হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু, উগ্গা সাহাবী। যে আনাস রাদিয়াল্লাহু তাআলা আনহুরে নিজর মায়ে ছোঁড়ো থাইতে হুজুররে গছাই দিয়ে খেদমতল্লা। আঁর ফোয়া তুঁই রাখো, তোঁয়ার খেদমত গরিবো দে, খেদমত তোঁয়ার রাখো। এ হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু হিবাল্লা হুজুরে দোয়া গইজ্যিল। হিবার মাল সম্পত্তি বেশি অইবল্লা, হায়াত লাম্বা অইবল্লা, ছেলে সন্তান বেশি অইবল্লা, তিন্নান দোয়া গইজ্যে ইবাল্লা। ইবার হায়াতর মইধ্যে 100 হত জন নাতি ফুতি দেইক্যে বলে। হে দুগ্গুন নাতি ফুতি বাড়ি গিয়ে। ইবার স্বর্ণ টর্ণরে বলে কুড়ুল লইয়েরে ছিঁড়তো দে। স্বর্ণর এত্তর হদ্দ অক্কল আনি এইনরে হাইট্টো দে, মেডির মাঝে ফেলাই দারগা গরের দে, কুড়ুল লই হাইট্টো দে, এইল্লা তোয়ান গরি দিবে। হতা বুঝাই ফাইজ্যি নে? হুজুরর দোয়া। তো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 10 বছর লাত্তার মাঝে খেদমত গইজ্যে ভাই। হ বছর? 10 বছর খেদমত গইজ্যে দে, খেদমতর মাঝে হনো দিন ইমামুল আম্বিয়া জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন, "ও আনাস, এংগিলা গরি কিয়া গইজ্যলে?" এন হোয়া ন ফরে বলে। যেংগরি গরা ফরে, হেংগরি গরি ফুসাই দিয়ে। যেইল্লা যেইল্লা ন গরা ফরে, হেইল্লা হেইল্লা ন গরে। এরে গইজ্যে দে ইয়ানর মাঝে গলতি ধরিবার নাই। হেংগরি হুজুরর যেইল্লা চাহিদা আছে, হে মজির খেদমত গইজ্যে। হযরত আনাসর তারিফর মধ্যে লেখে দে। আর কি হদ্দে না, হযরত উমর এংগরি গরি যাইন্যে দে ন নি হযরত আনাসে? এক হাতগানা বেশ কম অইলেও হুজুরে ন হইতো দে, সইজ্য গইত্তো দে। ন মাতোয়া? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে রহমতুল্লিল আলামিন। যেমন হযরত আনাস রাদিয়াল্লাহু তাআলা আনহুরে এদ্দিন না হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জুব্বাল্লা দি বেড়াইয়ে ঘরর মাঝে। কিয়ল্লা? কত যারি জুব্বা অক্কল গেছে। ইবা মসজিদত্তু নিরি জুব্বাল্লা যাইতে ফঁতর মাঝে ফোয়াইন হদুনে খেলা হারদে দেখি, খেলা হারিক্কে উন জুব্বাল্লা গিয়ে ফরাই গিয়ে। ন মাতোয়া? এরে ফোয়াইন্তর ফোয়াইন্তে খেলা হাই, খেলা হাই রইয়ে। নবী আলাইহিস সালাম হদ্দে ইতারে জুব্বাল্লা দি বেড়াই, এতন কা নয়, নবী আলাইহিস সালাম নিজে বাজি গিয়ে। যাইরে গো তু জুব্বা লই আইতে হযরত আনাসর চোগে চোগে ঠেক খাই। হুজুর আলাইহিস সালাম এক্কানা গরি মুচকি হাইস্যে বলে। হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, হুজুরর মুচকি হাসা ইবা আঁর মউত ফইজ্যন্ত এক্কেবারে শাসন অই গিয়ে গই আঁর লগে। আঁরে গাইল দিয়া ন ফরে, আঁরে মারাই ন ফরে। মুচকি হাইস্যে দে ইয়ান শাস্তিত্তুন আরো বেশি ইয়ান। হতা বুঝাই ফাইজ্যি নে? এ হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু এ হাদিস শরীফ রেওয়ায়েত গরেদ্দে। একবার হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনর উগ্গা জামাত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বউয়াইন্দর ঘরে ঘরে গিয়ে, তারা জামাত বাঁধিয়েরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবিয়াইন্দর রুমে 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 গিয়ে, কেইত্তে গিয়ে দে? يسألون عن عبادة النبي صلى الله عليه وسلم. অদে জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এশার নামাজ দুয়া ফরানোর বাদে হাইন মজিন যে হনো বিবির রুমর মাঝে ঢুকি যাগই, আবার ফজরর নামাজ ফরাইবাল্লা আইয়ে ফইজ্যন্ত এর রাইতর সময় ইয়ানর মাঝে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কেন গরি এবাদত গইত্তিন তারা ন দেখি। কি রাইত্যা এবাদত গরি গরি থাইতো, নাকি ঘুম যাই থাইতো, নাকি জিকির আজকার লই থাইতো, নাকি তেলাওয়াত লই থাইতো, নাকি নামাজ দোয়া লই থাইতো, হন রুমর মধ্যে কেনগরি এবাদত গইত্তো, যে রুমর মধ্যে থাকিতো, হে রুমর বউয়ে জানিবো না ন জানিবো? ন মাতোয়া? যিন্দিল্লা হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে দিন্না, হয়তো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁর মধ্যে রইয়ে নি রাতিয়া ফুঁইত্তই আঁর সাকর মধ্যে, আঁর সাড়ার মধ্যে নেইট্টে দিয়া। হয়তো হসকা, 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 আস্তে, আস্তে, আস্তে সাড়াত্তু লামি গিয়ে। সাড়াত্তু লামি বইস্যে, আঁই এব্বে হই ন ফারাং গরিয়রে। ন বুঝর হনলা? সাকত্তু সাড়াত্তু লামি বইস্যে আর হযরত আয়েশা হদ্দে, ইয়া রাসূলুল্লাহ, অনে এত রাইত্যা হড়ে যারগই? হযরত আয়েশা রাদিয়াল্লাহু তাআলা আনহা তাই ইনতো আস্তে গরি অইন্য আর রুমত যারগই মন লাগবো মনে মনে এরিয়া। হ্যাঁ, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, হ্যাঁ, হনিক্কা যাইদ্দে ন। নামাজ ফরিবাল্লা বুলিয়রে, তাহাজ্জুদর নামাজ ফরিবাল্লা উঠিদ্দে, তোর ঘুম ভাঁঙি যাইবো বুলি, এতল্লা আস্তে আস্তে হসকি হসকি আইদ্দে। হতা বুঝাই ফাইজ্যি নে? তইলে হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ঘুম ন ভাঙে ফান গরি নিজর তাহাজ্জুদর নমাজ নিজে ফরিবল্লা উইট্টে, হযরত আয়েশারে ন ডাহা। তো ন কা ডাহাইলো? আর হযরত আয়েশা ন উডে কা, হুজুর উইট্টে দিয়া, উগ্গা হতা নাই? বউত ডইল্লা হতা অক্কল আছে, ইন্দিয়া লাম্বা হতা। সম্ভবত ইয়া হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহার মাসিক অইয়ে। তো মাসিক অইলে নমাজ ফরি ফারিবো না? ন মাতো। আর নফলিয়া নমাজ কদিন মধ্যে ডাহাডাকি নাই। যার ইচ্ছা ইয়ে তে ফইল্লেও ভালা, ন ফইল্লেও হনো হতা নাই। নইলে আর উগ্গা হাদিস শরীফর মধ্যে আছে, জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, যে হনো স্বামী স্ত্রী দুনিজন, দুনিজনর ভুতরত্তু হনো একজন ফুঁয়াইত্তা উডে, উডিয়েরে উজু কালাম বানাই নামাজ ফরে, বা জামাই উইট্টে বউঅরে ডাহাই দিয়ে, ন উডার আর মুখর মধ্যে ফানি ছিটকাই দি ঘুম ভাঁই দিয়ে, হিবারেও তুলি দুনিজন নামাজর মাঝে থিয়াইয়ে, হেত্তর মধ্যে আল্লাহ কুদরতির জুবানে বলে খুশি অইয়েরে হাঁসার শুরু ধরে, সুবহানাল্লাহ। এইল্লা আগত্তুন বউ উইট্টে, উজু কালাম বানাইয়েরে জামাইরে ডাহাই দিয়ে, ন উডার আর মুখর মধ্যে ফানি ছিটকা দিয়েরে ঘুম ভাঁই দি, হেঙ্গুরি তুলিয়েরে, বউ জামাই দুনিজন যদি মসল্লার মাঝে থিয়াইয়েরে আঁধারত নামাজ ফইত্তো অইলে, আল্লাহর জাতে পাক বলে খুশি অইয়েরে, আল্লাহর কুদরতির জুবানে বলে হাঁসার শুরু ধরে, সুবহানাল্লাহ। আল্লাহ বেশি খুশি অয় বলে। হেতল্লা বলা জরুরি ন। এনে একজনরে একজনে তাহাজ্জুদর নমাজ ফরিবল্লা ডাহাই ন ফারে, নফলি এবাদতল্লা। হ্যাঁ, জিম্মা দিলে, অনে উডিলে টাইম ফাইলে আঁরে এক্কা ডাহাইয়ো না। ন মাতো বা। এন হইলে কি গরি ফারিবা? ন মাতো কা? ডাহাই দি ফারিবা। তো আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বউয়াইন্দরত্তুন আল্লাহর নবীর এবাদতর হালত ফুছার গরিবল্লা। হতা বুঝি ফাইজ্জো নে? অনর রুমর মধ্যে আল্লাহর নবী থাইতো, আইদে সমর মধ্যে কি রাইত্যা নেডি ঘুম যাইতা দে, নাকি কোরআন শরীফ তেলাওয়াত গরে দে, হতা বুঝন না জানে। ইন ফুছার গরিবল্লা নবীর রুমে, নবী আলাইহিস সালামর বউর রুমে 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 চেক গইত্তে গিয়ে দে। ন বুঝো? যাইয়েরে ফুছার আছার গইজ্জে, ফালাম্মা উখবিরু বিহা, যেত্তর মাইদ্দে ফুছার গইত্তো গিয়ে দে সাহাবায়ে কেরাম উনরে, আল্লাহর নবী ইমামুল আম্বিয়া জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কেন কেন গরি এবাদত গইত্তো, হ রাকাত নমাজ ফইত্তো, ইন যেত্তর মাইদ্দে হই দিয়ে, ওদে তাহাজ্জুদর নমাজ 12 রাকাত লইয়েরে ফইত্তো। ইন আকসর বেশতর সময়, সময় সময় রাইত্যা ফইত্তো দে নমাজ। তো সাহাবা কেরাম যিনে ফুছার গইত্তো গিয়ে বা, ইতারা তো আল্লাহর নবীর এবাদতরে হম অইয়ে বুলি মনে লাগে, হম অইয়ে বুলি ঠাইজ্জে ইতারা। হয় দে উগ্গা আল্লাহর নবী রাইতর ভুতরে শুধু 12 রাকাত তাহাজ্জুদর নমাজ ফইত্তো নাকি? ন মাতো বা। এনকে হম এবাদত? কাআন্নাহুম তাকাল্লুহা। হিতারা আল্লাহর নবীর এবাদতরে হম অইয়ে হেন মনে গইজ্জে। হতা বুঝি ফাইজ্জো নে ন জানি। কিন্তু হম অইয়ে দে ইয়ান মনে গরি বাদে আবার তারাত্তুন বুঝত আইস্যে। ওয়াকালু আইনা নাহনু মিনান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবার হদ্দে তারা তারা, অ বাজি, হডে আদ্দুর হডে হালকুর। ইবা আল্লাহর নবী, আল্লাহর নবীর এবাদত লই আঁরার এবাদত লই তুলনা অই ফারিবো নে? ওয়াকাদ গাফারাল্লাহু লাহু মা তাকাদ্দামা মিন যামবিহি ওয়া মা তাআখার। ইবা এন নবী, যিবার আগর গুনাহ, আখের গুনাহ, সমস্ত জীবনর গুনাহ, বিয়াগ্গুন আল্লাহ মাফ গরি দি ফেলাইয়ে। আওয়ালান তো নবীত্তু গুনাহ নাই। লো ফরজান গুনাহ অইলেও আল্লাহ কি গরি দিয়ে? তে এ নবীত্তু এবাদত বেশ কা গরা ফরের, হম কা গরে, ইবাত্তু এবাদত কিত্তে লাগে? এবাদত লাইলে হন্তারাত্তু লাদ্দে না, আঁরাত্তু লাদ্দে না। আসলর মাইদ্দে আল্লাহর নবী জনাবে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এবাদত হম বুলি মনে গইজ্জে দে ওয়া, ফইলা ইন চাইতে হম দে। মসলান, ফালদার মাইদ্দে আঁরা মাল কিনি দে, এ ঢাকত্তু উগ্গুয়া যদি উরুমর বস্তা তুলি দিলে, ও ঢাকত্তু শিল এক্কা দে, এত্তর এক্কা শিল দিলে ন অইবো? ন মাতে। হেত্তর এক্কান শিল ইবে এত্তর বস্তারে তুলি ফেলাইবো না? ন মাতো কা? কিয়া, শিল ইয়ান বেশি ভারি, ইয়ান গসগইস্যা, এডে হাইট্টা ইয়া। আল্লাহর নবীর এবাদত ইন্দিল্লা, আঁরার জীবন ভর বেগ্গুনর গুন যদি এক ফালদাত দিলে, আল্লাহর নবী রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এবাদত শুধু এক রাকাত এক ফালদাত দিলে, এক রাকাত উদ্দা বেশি ভারি অইবো। হিন্দিল্লা গসগইস্যা ডাঁড় বড় এবাদত দে তল্লা, মানে বেশি মুখলেসানা এবাদত। হতা বুঝি ফাইজ্জো নে? চাইতে হম অইলে হেডে কি বেশি? ওজন বেশি। শিলর ডলার ডইল। আঁরারগুন তুলার বস্তার ডইল। হতা বুঝন নে? চাইতে চাইতে এব্বে জিন্দেগি ভর এব্বে কোয়ালে জটাই গি। মগর মাফিলে খুলি যাইবি। হতা বুঝি ফাইজ্জো নে ন জানি? হেন তেন হইয়রে বাদে হযরত উসমান ইবনে মজউন রাদিয়াল্লাহু তাআলা আনহুর বাড়ির মাঝে যাইয়ার হিতারা আলাপ ফরামর্শ গরের। হদ্দে ইয়া কেন অইবো মামলা? নবী আলাইহিস সালামর এবাদতর হতা তো বুঝিলাম। আবার তারা হদ্দে আল্লার নবীর এবাদত হম অইলে উগ্গোয়া, বেশি অইলে উগ্গোয়া, আঁরার লই হনো সম্পর্ক নাই। আঁরার জু আঁরাত্তু গরা ফরের দে হইয়ে হইয়ারা। وقال أحدهم أما أنا فأصلي الليل أبدا ولا أفطر. হদ্দে আজিয়ার তারিখ অইতে শুরু গরি আঁই মওত ফইয্যন্ত হনোদিন রাতিয়া ঘুম ন যাইয়ুম, রাইতে রাইতে নমাজ ফরাত থাকিম। সাহাবি উগ্গোয়া হদ্দে, রাইতে রাইতে কি ফরিবো দে? ও আল্লাহ। وقال الآخر, আর জনে হদ্দে, وأما أنا فأصوم الدهر أبدا ولا أفطر. আঁই আইজ্জা অইতে শুরু গরি মওত ফইয্যন্ত জীবনভর রুজা ধরাত থাকিম, নফলিয়া রুজা, একদিন উদ্দা রুজা ছাড়া ন থাকিম। হতা বুঝি ফাইজ্জো নে? وقال الآخر وأما أنا فلا أتزوج النساء أبدا. আর জনে হদ্দে, আঁই জীবনর মইধ্যে বইন বিয়া ন গরিম। কে বিয়া গইল্লে মত্তর কেরাং হালার বড় বাহা। কেন হঅ? আঁরার বড় মুহাদ্দিস সাব রহমতুল্লাহ বেশি হইতো নেকার সম্বন্ধে। নেকা হারে হঅ, বিয়া হারে হঅ, হদ্দে বিয়া হদ্দে সুরুরু শাহরিন বলে। হম মাইস্যা এক্কান খুশি। কেন হঅ? ফোয়া উগ্গোয়া অইলে মত্তর আর ফোঁয়াতি থাই ন ফারে, সেদের ভেতরে যাগই। অয় নে? সুরুরু শাহরিন। নেকা যেত্তে গইজ্জো, হদ্দে লুজুমু মহরিন। তোঁয়াত্তে মহরানা দঅন্নান তোঁয়ার ওয়াজিব অইয়ে। অয় নে? মহরানা তহরানা দি হঅ বছর থাইক্কো, কুসুরু জাহারিন। কেঁইলর হালা বাবে অই গিয়ে। আচ্ছা, আছে। অয় নাকি ন, এনগরি এনগরি তোঁয়াত্তু, ইয়ার ফরে যাইয়েরে হদ্দে দুখুলু কবরিন। ইয়ার ফরে যাইয়েরে মুরুরু সেরাতিন। হ্যাঁ, লাস্টত্তু যাইয়েরে নইলে দুখুলু জান্নাতিন আও নারিন। নইলে জন্নতত যাইবা লাস্টত্তু, নইলে জাহান্নামত যাইবা। মোটামুটি নেহা গইল্লে ঝামেলা। কেন হঅ? এই ঝামেলা তামেলা গরি বাদেও যদি ইমানর ফাক্কা থাই ফাইলে নইলে ইমানদার। হুজুর আলাইহিস সালাম ফরমাদ্দে, لا رهبانية في الإسلام. ইসলাম ধর্মর মইধ্যে রহবানিয়ত নাই। বিয়া শাদি ন গরি ফার গলি ফইরালি গরন ইন ইসলাম ধর্মত নাই। না, আগে আইস্যিল। হতা বুঝি ফাইজ্জো নে হজানে? তে এজনে হদ্দে আঁই বিয়া শাদি ন গইজ্জুম। হিতারা উগ্গোয়া আফসর মাঝে এজন এক্কান এক্কান ন হইয়ে নিয়া। ইন হুজুর আলাইহিস সালামে হন্তু ফুইন্যে? ফুনিয়েরে যে হযরত উসমান ইবনে মজউন রাদিয়াল্লাহু তাআলা আনহুর বাড়ির মাঝে ফরামর্শ গইজ্জে ওয়া, নবী আলাইহিস সালাম হিতারার ঘরত গিয়ে, যার দত্তর মাঝে তারা কিয়ে নাই, বউত্তু ফুসার গরেদ্দে, ও ফলানা উসমানর বউ, তোঁয়ার বাড়ির মাঝে বইয়েরে এইল্লা এইল্লা উগ্গোয়া ফরামর্শ চইল্যে নাকি? জীবনর মইধ্যে বিয়া ন গরিবো, জীবনর মইধ্যে রুজা ধরি ধরি থাইবো, রাইতে এইল্লা উগ্গোয়া হতা চইল্যে নাকি? তোঁয়ার জামাই তারা? হযরত উসমানর বউ হদ্দে, এহন কি হইতাম রে বাব্বাই? অয় হইয়ুম নে নঅ হইয়ুম? এহন অয় হইলেও মুশকিল অইয়ে, নঅ হইলেও মুশকিল অইয়ে। অয় এন হইলে মতলব জামাই হইলে তোরে হনে হইতে হইয়ে, আঁই তোরে হইতে হই নি? নবী আলাইহিস সালামরে হই কিয়া দিয়স? আর নঅ এন হইলে ইন্দি মিছা হতা হইবো। ন মাতো বা। মিছা হতা হই ফারে না? ও আল্লাহ। বউ এলা দুই হাড়ত বাইজ্জে বাজি হদ্দে, ইয়া রাসূলুল্লাহ, ই অনরে হনে হইয়ে? আঁর ঘরর মাঝে হইয়ে, হনো আঁর জামাইত্তু ফুইন্যো না হনো? যদি আঁর জামাইত্তু ফুইন্যো দে অইলে সইত্য অইবো, আঁর জামাই জীবনত মিছা হতা ন হঅ। হতা বুঝি ফাইজ্জো না হজানে? মিছা হতা ন হঅন্নান, যেন্না নাকি হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লইয়েরে মদিনা শরীফ হিজরত গরেদ্দে অক্তত বেঈমান উগ্গুয়া লত ফাইয়ে। হদ্দে ইবা হন? তোয়াদ্দে নবী আলাইহিস সালাম মারি ফেলাইবল্লা। উটর সত বসি দিবা আবু জাহিলে। ইবা হন? এলা হযরত আবু বকর সিদ্দিক ইবা আঁই ন চিনি এন হইলে মিছা হতা ন অইবো? ন মাতো বা। ইবা মুহাম্মদ ইবনে আব্দুল্লাহ রসুল এন হইলে এহন মারি ফেলাইবো। হইতেও মুশকিল অইয়ে, ন হইতেও, ন মাতো বা। হইতেও মুশকিল অইয়ে, ন হইতেও মুশকিল অইয়ে। ন চিনি হইলে মিছা হতা। চিনি হইলে দাহা দিলে মতো মারি ফেলাইবো, তো কেন গরিবা এলা? হই ফারেন না? তা হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, هو هذا رجل يهديني السبيل. ইবা উগ্গুয়া মানুষ আঁরে রাস্তা দেহাই দেদ্দে। উইতে ফুনে বুইজ্জে দে মদিনা শরীফর রাস্তা দেহাই দেদ্দে। আবু বকর মনে মনে হদ্দে, আঁরে জন্নতর রাস্তা দেহাই দিদ্দে। অইয়ে না হতা? মিছা হতা অইয়ে না? ন মাতো বা। অত জোয়াব অইয়ে না? ন মাতো কা? হযরত মাওলানা কাসেম নানুতবী রহমতুল্লাহ আলাইহিরে ইংরাজ অলে ধইত্তো গিয়ে হিন্দুস্তানর মাঝে। ইয়া মসজিদ এক্কানর মাঝে বেন গরি জুব্বা টুব্বা লই ফরি টরি লই যাইছে, বেন শান গরি বুজুর্গর ঢইল গরি ন থাইতো। এনে গঞ্জি টঞ্জি গাত দিলে মসজিদ খুঁচার। ফৌজ আইস্যে, খবর লই গিয়ে দে ফুরাফুরিয়া। হেডে হঅ মাওলানা কাসেম নানুতবী একজন আছে দে। ইবা হদ্দে মাওলানা কাসেম নানুতবী সদরিয়া তদরিয়া ফরি টরি লাডি দিলে হাঙ্গামা ন অইবো নে? ইবা মুয়াজ্জিন অইবো দে মসজিদ খুঁচা দিবা বা। ইবাত্তু ফুছার গরেদ্দে, ভাই, कासिम नानोतवी को पहचानते हो? মাওলানা কাসেম নানুতবী হদ্দে ইবারে চিনো নে? হিবা এডে আছে হইদ্দে হুন্নি আঁরা। হিবা হডে হই ফারো নে? তে আঁই এরে কাসেম নানুতবী হইলে দে ইয়ে হরা ন দিবো তুনো? ন মাতো বা। আঁই কাসেম নানুতবী ন হইলে মিছা হতা ন অইবো? ন মাতো কা? হলত বাইজ্জে নি ইয়া? ইয়ান তো দুই চাইর হেমাস খাই আনি লড়ি রইক্কা গিয়ে বুলো। ও, তোঁয়ারা যে কাসেম নানুতবীরে তুয়র, ইবা হতন আগত্তু এক্কানা গরি আগত্তু ইয়ত আইস্যিলা। ফুলাইতে আইস্যিল দে, ফুছার গরেদ্দে ইয়া। ইবা হতন আগত্তু ইয়ত আইস্যিলা, ওই তো পুলিশে বুইজ্জে দে। আধা ঘন্টা নাকি আগত্তু আইস্যিলা, আঁরা এইরে খবর ফাইলে ধাইয়্যি দিবো দে। ইবা হদ্দে আঁই ইয়ত আইস্যিলাম দে হই দে। হতা বুঝাই ফাইজ্জে নে? তইলে ইতারাইয়ো হযরত উসমান ইবনে মজউনর বউ হদ্দে, এহন অই আঁর ঘরে মশওয়ারা গইজ্জে দে হইলে জামাইয়ে ফুনিলে, তরে হইতে হনে হইয়ে? আর ন হইলে কি অইবো? মিছা হতা অইবো। হেতল্লাই হদ্দে, ইয়া রাসূলুল্লাহ, ইন অনে হন্তু ফুইন্নো? অনে অস্যে হনো আঁর জামাইত্তু ফুইন্নো নে? আঁর জামাইত্তু ফুইনলে সন্দেহ গরা ন ফরিবো, 100% সইত্য ইন হতা। আঁর জামাই জীবনত মিছা হতা ন হয়। হতা ফুরাই গিয়ে নে? অথবা নবী আলাইহিস সালাম হেডে ন যা, হন্তু হন্তু এডে ফুইন্নেরা, অদে বাইলে ফরকে তারা যিনে ফরামর্শ গইজ্জিল, ইন সাহাবা কেরাম অল হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনেত্তু হাজির অইয়ে। হুজুর আলাইহিস সালাম ফুছার গরের, "أنتم الذين قلتم كذا وكذا؟" ও আঁর সাহাবায়ে কেরাম অল, তোঁয়ারা নে উসমান ইবনে মজউনর ঘরর মাঝে বইয়ারো এ ধরনর, এ ধরনর ফরামর্শ অক্কল গইজ্জো দে, তোঁয়ারা নে? قالوا نعم يا رسول الله। সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম জোয়াব দেদ্দে, অয় ইয়া রাসূলুল্লাহ, আঁরা মশওয়ারা গইজ্জি দে। তে তম্মাদি হুজুর আলাইহিস সালাম ফরমাদ্দে, أما والله, أما মানি হুঁশিয়ার, হুঁশিয়ার থাইক্কো তোঁয়ারা, গম গরি হতা বুঝিলিয়ো। ওয়াল্লাহি, আল্লাহর কসম গরি হইদ্দে, আল্লাহর নবী জীবনত মিছা হতা হঅ নে? হেতল্লাই মক্কাওয়ালা গালালি বেগ্গুন গরি ফাইজ্জে। জাদুগর হইয়্যে, ফলানা হইয়্যে, দশনা হইয়্যে, মগর মিছা হতা হইন্না জীবনত হনিক্কা হনো বেটির বইন্দে হই ন ফারে। নবী আলাইহিস সালামরে গাইল দিয়ে দে। কাজ্জাব হই ন ফারে। জিনে ফাইয়্যে দে ফানলা, জাদুগর দে ফানলা, এন ফানলা, হন ফানলা, বেগ্গুন হই ফাইজ্জে, মগর মিছা হতা হদ্দে এন হনিক্কা কে মিছা হতা ধরি দি ন ফারে দে জীবনত এক্কানা তো। হতা বুঝাই ফাইজ্জে না ন জানে? তো হুজুর হদ্দে, أما والله, হুঁশিয়ার, তোঁয়ারে আঁই আল্লাহর কসম গরি হইদ্দে, إني لأخشاكم لله وأتقاكم له। এ আঁর সাহাবায়ে কেরাম অল, জগতর মাঝে যেদুন তোঁয়ারা সাহাবায়ে কেরাম অল আছো, এর ভিতরে তোঁয়ারা বিয়াগ্গুনর ভিতরত্তুন আঁই আল্লাহর নবী আল্লাহরে বেগ্গুনত্তুন আরো বেশ ডরইয়া, আঁর মতো আল্লাহরে ডরইয়া তোঁয়ারার ভিতর কিয়া নাই। وأتقاكم له, আর আল্লাহর জাতে পাকর হাতেরে গুনাত্তু বেশি বাঁচইয়া আঁই বেগ্গুনত্তুন আঁই একজন। আঁই গুনাত্তু বেগ্গুনত্তুন বেশ বাঁচইয়া, আল্লাহর জাতে পাকরে বেগ্গুনত্তুন বেশ ডরইয়া। তো আঁই ডরাই দিয়ো বেশ আল্লাহরে, গুনাত্তু বেশি বাঁচি থাকি যাই। তারফরেও, ولكني أصلي وأرقد। কিন্তু আঁই নবীর আদর্শ তরিকা কি হঅ ফারন নে? আঁই রাতিয়া ঘুমো যাই, নমাজ ফরি। রাতিয়া ঘুমো যাই, নমাজ ফরি। ঘুম ন যাইয়েরে নমাজ ফরি ফরি ন থাকি আঁই। হতা গম গরি বুইজ্জো। এক্কান। 2 লম্বর মইধ্যে أصوم وأفطر। আঁই ফোঁড়ে ফোঁড়ে নফলিয়া রোজা ধরি, আবার ফোঁড়ে ফোঁড়ে ন ধরি। লাত্তার মইধ্যে নফলিয়া রোজা ধরি ধরি ন থাকি। হতা বুঝাই ফাইজ্জি নে? ফত্যি মাসে নবী আলাইহিস সালামে তিন্না তিন্না রোজা ধইত্তো। 13, 14, 15, আইয়ামে বিজ বুলি হঅ। তো আল্লাহর কুদরতর এক্কান আছে, 3 10-এ 30, মাস টিয়া ধইজ্যে মানুষ। হতা বুঝি ফাইজ্যন নে? শাবান মাস আইলে বেশি ধইত্তো বলে, রমজানর আগর চানত। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, আঁই মাসিক অইয়েরে যেত্তর মাইদ্দে রমজানর ফরর রোজা ধরি ন ফাইত্তাম। মাইয়াফুয়াইন্তে বেগ্গুন ধরি ফারে নে? হইচ্যা অইলে এরি। হদ্দে বাইক্কা রোজা এ বছরর গুন, আইয়েদ্দে বছরর রোজার আগর চান শাবান মাসত ধরি দিতাম দে। হারন এক বছর বাদে। কিয়া? হদ্দে আল্লাহর নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন রাইতর বেলার মাইদ্দে হাইনা আছিল। রাইতর বেলার হাইন নবী আলাইহিস সালামে নিজে গইত্তো দে, হনো ওয়াজিব আছিল দে ন। উম্মতল্লা ওয়াজিব দে, আল্লাহর নবীত্তু ওয়াজিব ন আছিল। মগর দিনর বেলার মাইদ্দে হাইন নাই, এহনর মাইদ্দে দিনর বেলার মাঝে হাইন নাই। দুয়া তিন্না বোয়া আছে দে রাইত্তু। বুইজ্যো না জানে? রাইত ফোন ফোন চালা ফরিবো দে, এডে রাইত তাইলে অডে রাইত, অডে রাইত। মগর দিনর বেলা যে মনে অয় তাই যাই ফারিবো। হতা বুইজ্যো না জানে? ন মাতো। হে হিসাবে আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁরে বেশি মহব্বত গরে দে তল্লা। দিনর বেলা যদি আঁর রুমর মাইদ্দে আল্লাহর নবী আরাম গইত্তো আইলে, আঁই আয়েশা ফরজ রোজা ধরি তাইলে, আল্লাহর নবীত্তুন জোরে তুরা গইত্তো মনে হইলে ফরজ রোজা ভাঙা যাইবো নে? ন মাতো। ভাঙা যায় নে, ফরজ রোজা ভাঙি ফারে নে? হেতল্লা আল্লাহর নবী নিয়ত গরি দুঁইজ্জা আঁর রুমত আইবো, আঁই ফরজ রোজা ধরি বই থাইক্কুম। তা আল্লাহর নবীত্তু যেন আইস্যে এন যাগই ন ফরিবো নে, অশান্তি ন লাইবো নে বুলি হইয়ার। আইজ্জা আইবো ফনলা রুমর মাইদ্দে, হাইল্লা আইবো ফনলা, ফরু আইবো ফনলা, তরু আইবো ফনলা। এনগরি এনগরি মনে গরি গরি আরো আল্লাহর নবী হনদিন আইবো বিশ্বাস নাই দে তল্লা, অস্যা আইজ্জা দিনত আইলে, আঁই আয়েশা যদি ফরজ রোজা ধরি বই তাইলে, ফরজ রোজা দে ভাঙা ন যা, আল্লাহর নবীরে ফিরাই দিয়া ফরিবো দে ইয়ান মনে গরি আরো ফরজ রোজা, বাইক্কা রোজা ন ধরি, ন ধরি, ন ধরি তাইতে তাইতে শাবান মাস যেত্তর মাইদ্দে আইতো আগামী বছরত আল্লাহর নবী বেশি বেশি নফলিয়া রোজা ধইত্তো দে, নবী আলাইহিস সালামর নফল আর রোজার ফোঁয়ারে ফোঁয়ারে বাইক্কা রোজা ধরি দিতাম। কেন ফরমাবরদার দেইক্কো নে? তইলে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, নফলিয়া রোজা ধরি, আবার সময় সময় ন ধরি। وأتزوج النساء, আঁই মাইয়াফুয়াইন্তরে বিয়াও গরি। হতা বুঝন নে? রাতিয়া ঘুমত যাই নমাজ ফরি, রাতিয়া ফইরালি ন গরি, সময় সময় নফলিয়া রোজা ধরি, সময় সময় ন ধরি, আঁই মাইয়াফুয়াইন্তরে বিয়া গরি। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দুনিয়ার মাইদ্দে তিন্নান জিনিস বেশি মহব্বত গইত্তো, ফছন্দ গইত্তো দে এডে। এক নম্বরর মাঝে কি? খুশবুরে ফছন্দ গইত্তো। দুই নম্বরর মাঝে মাইয়াফুয়াইন্তরে কি গইত্তো? ফছন্দ গইত্তো, মহব্বত গইত্তো। তিন নম্বরর মাঝে নমাজরে বেশি ফছন্দ গইত্তো। قرة عيني في الصلاة, আঁর চোগর ঠান্ডক অইয়্যে দে নমাজ। তো মাইয়াফুয়াইন্তর হতা হইদ্দো। আল্লাহর নবীর ফছন্দিদা জিনিসর ভুতরে এক্কান কিও আছে? মাইয়াফুয়াইন আছে। তইলে আঁই মাইয়াফুয়াইন্তরে নেকা গরি, বিয়া গরি। ও আঁর উম্মতর মরতফুয়াইন অল, মাইয়াফুয়াইন অল, আঁই নবীর ইন আদর্শ ইয়া, তরিকা ইয়া, বিয়ার উপযুক্ত অইলে বিয়া গরন, রাইতর মাইদ্দে ঘুমত যন, এবাদত গরন। হতা বুঝন না হজানে? সময় সময় নফল রোজা ধরন, আবার সময় সময় ন ধরন, লাত্তাত ধরি ধরি ন তাকন, লাত্তাত নমাজ ফরি ফরি ন তাকন, বিয়া শাদি ন গরিও ন তাকন। ইন অইলদে আঁর নবী মুহাম্মদর তরিকা। হনো আল্লাহর বন্দা যদি আঁর তরিকারে বাদ দিয়রে তাত্তু মনে হঅর দেন গরিয়রে, রাইতে রাইতে এবাদত গইল্লে ভালা হাম না হারাফ হাম দে? রাইতে নমাজ ফরি দে উগ্গা মাইনষে ইতে ভালা গইজ্জে না হারাফ গইজ্জে দে? ভালা গইজ্জে দে ন? উগ্গা মাইনষে বছরটিয়া রোজা ধইজ্জে, ইতে গুনাহ গইজ্জে না হারাফ? মগর আল্লাহর নবী হঅদ্দে, আঁর তরিকা বাদ দিয়রে তুই রাইতে রাইতে নমাজ ফরি ফরি তাবি, আঁর তরিকা বাদ দিয়রে বছরটিয়া রোজা ধরি ধরি তাবি, আঁর তরিকা বাদ দিয়রে কেরান কালত বাজি বুলি বিয়া শাদি ন গরিবি, হিন্দিলা যদি গরস দে অইলে, فليس مني, তুই আঁই নবী মুহাম্মদর তরিকার মানিয়া ন অবি। তুই আঁর উম্মতর ভুতরত্তু ন অবি। হেতল্লা শয়তানে মাইনষরে বউত ডইল্লা গরি বিরাইতো আছে। ইন আসলে নুরানি ফানা। বেশি গরি নমাজ ফরন ইয়ান ভালা হাম ন নে? ভালাই দেহাই শয়তানে কি গরাই দিবো মাইনষরে? আমাতে বুরাই গরাই দিবো। বছরটিয়া রোজা ধরন ভালা হাম নে হারাফ হাম? ভালা হাম। তে আসলর মাঝে চাইতে ভালা, হাকিকতর মধ্যে এডে হারাবি আছে কি? তুই বছরটিয়া রাইতিয়া নমাজ ফরিয়রে দুই দিন তিন দিন আনি ফরে ফরি যাস, চাইর দিনর দিন অসুখ অইবো, এক্কুয়ারে ফরজ উদ্দা বাদ দি যাইবোই। ন মাতো হা। 4 দিন রাইতানি হুকুমত আইলে, 4 দিনত্তি মাথা ঘুরাই, এক্কেবারে ফরিয়রে তোর ফরজ উদ্দা হন্টু গরি যাইবি হই ন ফারিবি। কেন হ? ইন নবী বড় ডাক্তর হিন চিনে, হেতল্লা বেতাইল্লা হাম ইন ন গরিস। হ্যাঁ? ইন আঁই নবীর আদর্শ তরিকা, ইন হনিক্কা বাদ দিয়ে দে অইলে, فليس مني, আঁই নবী মুহাম্মদর উম্মত উদ্দা ন অবি, সুবহানাল্লাহ। উম্মত ন অবি মানে ফরিফুর্ণ কামিল উম্মত ন অবি। ফুরা সাফ উম্মত ন অবি। হতা বুঝাই ফাইজ্জি নে? হেতল্লা আঁরা যে হনো এবাদত গইজ্জুম, ন মাতে। আল্লার নবী রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দুনিয়ার মইধ্যে মাপকাঠি উগ্গুয়া যিবা দিয়ে তরিকা, হে তরিকা অনুযায়ী গরি যা ফরিবো আঁরার। ফারিম নে ইনশাআল্লাহ? আল্লার জাত পাকে বেগ্গুনরে আল্লার নবী জনাব রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত অনুযায়ী, তরিকা অনুযায়ী এবাদত গরিবল্লা আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আল্লাহুম্মা আমিন। ইবা বুখারী শরীফর হাদিস। গম গরি বুইজ্জো নে? তো নবীর তরিকারে বাদ দি ন ফারিবা। নবীর তরিকার ভুতরে নোয়াজ ফরা আছে ঠিক, মগর গুঞ্জাইশ আছে। আছে নে? ন মাতো কা? রুজা ধরাইয়ো আছে, আবার রুজা ন ধরাইয়ো আছে নে নাই? তে বিয়া শাদি গরাইয়ো আছে। হেতল্লা বিয়া শাদি ন গরি ন ফারিবা। বিয়া শাদি গরি বাদে যদি তুঁই ইমানর টিকি থাই ফাইজ্জো দে অইলে, তুঁই এনা ইমানদার। কেন হ? আল্লার জাতে পাকে নবীর তরিকারে বাদ ন দিয়রে যেইল্লা যেইল্লা নবীর তরিকা আছে, হে মহসিন আল্লার গোলামি গরিবল্লা বেগ্গুনরে তৌফিক দান গরুক। হতা ভালা গরি বুঝাই ফাইজ্জি না অনরারে হাদিস শরীফ ইবা? ন মাতো কা? আচ্ছা। তইলে আল্লার নবী ফরমাদ্দে, ইন আঁই নবীর আদর্শ তরিকারে বাদ দি যদি হনিক্কা এবাদত গরো দে অইলে, ইতে আঁর উম্মতর ভুতরত্তু ন অবি, হতে কামেল উম্মত ন অবি। আল্লার নবী জনাব রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকার ভুতরে ইয়া দিয়ান তিনান তরিকা ইয়ার মাঝে ফাইলাইয়া। ফাইয়ো নে? ন মাতো কা? কোরআন শরীফর আয়াতর মাঝে কি হঅর? আল্লাহু রাব্বুল আলামিনে ফরমাদ্দে, قل إن كنتم تحبون الله। ও নবী সাব, অনে এক্কানা আঁর বন্দা অলরে হই দঅ। ও আল্লার বন্দা অক্কল, যারা ফইজ্জো ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, তোঁয়ারা আল্লারে আদর গরিবা নে? আল্লারে মহব্বত গরিবা নে? আল্লারে মহব্বত গরো নে? ন মাতে। গরিবা নে? বেগ্গুনত্তু মন নাই আল্লারে আদর গইত্তো। আল্লারে আদর মহব্বত গরিবা নে হইদ্দে। ইবা কোরআন শরীফর আয়াত। আর উগ্গুয়া হাদিস শরীফর মাঝে আছে দে, হঅদে আল্লার নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, তিন্নান হাম বলে দুনিয়ার মইধ্যে আল্লারে আদর মহব্বত ইজ্জত গরনর ভুতরত্তু তিন্নান হাম আছে। إن من إجلال الله تعالى إكرام ذي الشيبة المسلم। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, মুসলমানর ভুতরে যারা চুলদাড়ি দল অয়, তইলে মুসলমান অইতে বুড়া ইবাত্তু হামার চুলদাড়ি দলা অওয়া ফরে, তে এব্বে ন থাইলে দলা গইত্তো অইবো। আমার তো বুড়া মানুষ, মোটামুটি বুড়া মানুষ অইলে, যিনত্তু চুলদাড়ি ফাকি দল অইয়ে, হেইল্লা মাইনষরে বলে ইজ্জত সম্মান গরন। কি দে তল্লা? মুরুব্বি দে তল্লা, বুড়া দে তল্লা। বুড়া মানি মুসলমানর বুড়া। কিয়র বুড়া? মুসলমান অইয়রে বুড়া। তইলে মুসলমান অইতে যিন যিন গরা ফরি, গরা ফরি, নোয়াজ ফরা ফরি, রুজা ধরা ফরিবো। ইন নইলে মুসলমান অইবো না? আমার তো, এ মুসলমানর মুরুব্বি বুড়া মাইনষর যদি ইজ্জত সম্মান গরো দে অইলে, এত্তর মাইধ্যে আল্লাহ রব্বুল আলমিনরে লত ফাইয়রে ইজ্জত গইজ্জস ফান ফান অইবো। হতা বুঝাই ফাইজ্জি নে? অনরা না আল্লারে লত ফাইলে ইজ্জত গইত্তো মন নে? বেগ্গুনত্তু মন নাই। চুলদাড়ি ফাইক্কে দে ইন্দিল্লা মুসলমান মুরুব্বি মাইনষর ইজ্জত সম্মান গরন, হারে গইজ্জে ফান? আল্লারে গইজ্জে ফান। 2 লম্বরর মাঝে حامل القرآن غير الغالي فيه ولا الجافي عنه। কোরআন শরীফ মজিন, কোরআন শরীফ ফরইয়া মানুষ, হিনরে যদি ইজ্জত, মানে আলেম, হাফেজরে যদি তুই ইজ্জত সম্মান গইজ্জস দে অইলে, ইনও আল্লারে ইজ্জত সম্মান গইজ্জে ফান অইবো। ইবার ভুতরে আল্লার কোরআন আছে দে তল্লা। মগর এর এক্কান শরত দি। অডে যেন বুড়া মাইনষর ফোঁয়াদি মুসলিম আছে, মুসলমানর বুড়া অওয়া ফরিবো। ন মাতে। ইবার মাঝেও গুলু ন গরা ফরিবো ইবাত্তুন। গুলু মানি সীমা ন ঠেলে দে এন অওয়া ফরিবো। কোরআন হাদিসর মাঝে সীমা ন ঠেলে, সীমা ন ঠেলে মানি, হাফেজ সাব উগ্গা, মৌলভী সাব উগ্গা, বিন্না ফজর অইলে এক্কুয়ারে মৌরত্তুন কোরআন ফরাত থাই যাগই, নোয়াজ ন ফরে। ন মাতোয়া। তে ইবা কোরআন ফরা হাজ দিবো নে? ইবা গুলু অইয়ে, সীমা ঠেইল্লি। মানে, ইবারে হদ্দে গুলু গরইন্না। আর উগ্গুয়া দে এব্বে জীবনত মিলি উদ্দা ন চা। ইক্কা ফছিম ইক্কা উজর ন হা হদ্দে। ইন্দিল্লা, ইয়ো দূরে থাকে দে ইল্লে ন অওয়া ফরিবো। অদে কোরআন শরীফ মজিন, নিয়ম মজিন, কানুন মজিন চলে দে অইলে, হেইল্লা হামেলে কোরআন, কোরআন জানিয়া মানুষ অলরে ইজ্জত সম্মান গইজ্জস দে অইলে, আইয়ো আল্লাহর ইজ্জত গইজ্জস ফান অইবো। হওয়া নাই? 3 নম্বরর মাঝে ওয়া ইকরামা জিস সুলতানিল মুকসিতি, আদেল বাদশার যদি ইজ্জত গইজ্জস দে অইলে, আদেল বাদশা হদ্দে ইবা ওয়া সুলতানু জিল্লুল্লাহি ফিল আরদি। আল্লাহ তাআলার নায়েব বলি ইবা দুনিয়ার মধ্যে। সই ইনসাফ গরইন্না বাদশা, ইবারে যদি অনে ইজ্জত সম্মান গইজ্জো দে অইলে কিয়া সই ইনসাফ গরে দে তল্লা। হ্যাঁ? কেন হদ্দে এক কথা বাফর কুলত বই হদ্দে। হ্যাঁ, তল্লা ইন্দিল্লা সই ইনসাফ গরইন্নারে যদি অনে সই দেই, তোঁয়ার উল্টো অইলোক গই, তোঁয়ার মুয়াফেক অইলোক গই, মোর হতান কি গইজ্জে? হাম্মান কি গইজ্জে? সই গইজ্জে দে তল্লা যদি ইজ্জত সম্মান গইজ্জো দে অইলে, ইয়াইয়ো হার ইজ্জত গইজ্জে ফান অইবো? গরিবা নে ইল্লা তিন্নান হাম মনত থাইবো নে? তো কোরআন শরীফর মধ্যে আল্লাহ ফরমাদ্দে, "কুল ইন কুনতুম তুহিব্বুনাল্লাহ।" ও নবী সাব, অনে হই দঅ, অনরা যদি আল্লাহরে ভালাবাসো দে অইলে, আল্লাহ রব্বুল আলামিনরে মহব্বত গরো দে অইলে, ফাত্তাবিউনি, অনে নবী মুহাম্মদরে এত্তেবা গইত্তো, তোঁয়ারা আঁরে এত্তেবা গরো। আঁই যেন গরি ইয়ান গরিলে, তইলে তো বুঝা যাইবো তোঁয়ারা হারে মহব্বত গরো দে? আল্লাহরে মহব্বত গরো। এতল্লা আল্লাহরে মহব্বত গরিয়া মানুষ যারা আছো, হিতারাত্তুন আল্লাহর মহব্বত গইত্তো মনে হদ্দে অইলে, গরইয়া দে অইলে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এত্তেবা গরা ফরিবো। নবী গইজ্জে দে হেন গইল্লে বুঝিবা দে তুঁই হারে মহব্বত গইল্লা দে? আল্লাহরে মহব্বত গইল্লা দে। তা আল্লাহরে মহব্বত গইল্লে কেন অইবো? নবীর এত্তেবা গইল্লে কেন অইবো? ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। নবীর এত্তেবা গরিবার ফোঁয়ারে ফোঁয়ারে বলে আল্লাহ রব্বুল আলামিনে আঁরারে মহব্বত গরিবো। সুবহানাল্লাহ। আঁরা নবীর এত্তেবা গইজ্জি, আল্লাহ আঁরারে কি গরিবো? মহব্বত গরিবো। তো আল্লায়ে যদি আঁরারে মহব্বত গরে দে অইলে, আঁরারে হনিক্কান গরি ঠুঁডালে ধরি ফারিবো না, অঁল দেহাই ফারিবো না? ছিঁড়ি ফেলাইবো অঁল ইবা আল্লায়ে। হতা বুঝা ফাইজ্জে না হজানে? আল্লাহর মাহবুব বনি যাইয়ুম বই, আল্লাহর আদইজ্জা বনি যাইয়ুম বই, নবীর এত্তেবা গইজ্জি দে অইলে, ইন হতা গম গরি বুঝন না হজানে? ইউহবিবকুমুল্লাহ, 1 নম্বরর মধ্যে আল্লাহর মাহবুব বনিয়ুম, আল্লাহ বেগ্গুনরে আদর গরিবো। 2 নম্বরর মধ্যে ওয়া ইয়াগফির লাকুম যুনুবাকুম, আল্লাহর নবীর এত্তেবা গরিলে বলে আল্লাহ ফরমাদ্দে জীবনর মধ্যে তুই যেদুন গুনাহ গরিবি, বেগ্গুন আল্লাহর জাতে পাকে সমস্ত গুনাহ মাফ গরি দিবো। আল্লাহর আদইজ্জা অই যাইবা গই, তা আল্লাহর যেত্তে আদইজ্জা অইবো, তা আল্লাহ এই বন্দা ইবারে আর জাহান্নামত দিবো নে? তো জাহান্নামত যা দে ইল্লা গুনাহ হতা গইজ্জে দে অইলে আল্লাহ আগত্তু মাফ গরি দিয়েরে তারে ফবিত্র বানাই এক্কেবারে জন্নতত নিবি। ওয়াল্লাহু গাফুরুর রাহিম। আল্লাহ হদ্দে ইবা বারবার মাফ গরইন্না, বেশি বেশি রহমত গরইন্না। আল্লাহত্তু গুনাহ মাফ গরিবার সময় তো হনিক্কাত্তু ফুছা গরা ফরিবো না? পার্লামেন্ট ডাহা ফরিবো? ন মাতো কা? আনতা ফাআলুল লিমা ইউরিদ। আল্লাহ হদ্দে ইবা এন জাত, যেন মনে হয় এন গরি ফারে দে ইবারে হদ্দে কি? আল্লাহ। হ্যাঁ? আল্লাহ ফবিত্র পাক। হে আল্লাহর জাতে পাক ইবার, আঁরারে ইবায় আঁরারে মহব্বত গরিবো দে আল্লাহর আদইজ্জা বইনতো মনে হইলে নবীর এত্তেবা গরা ফরিবো। কোরআন শরীফর আয়াতত হদ্দে, হাদিসত হদ্দে, আঁর নবীর তরিকারে বাদ দিলে তুই ফরিফুর্ণ আঁর উম্মত উদ্দা ন অবি। নাউজুবিল্লাহ মিন জালিক। হতা বুঝাই ফাইজ্জি নে? এলা আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকার ভিতরে দিয়ান এক্কান তরিকা আঁই অনরারে ফুনাইবল্লা চাইদ্দে, বেশি দরহারি দরহারি তরিকা ইন। হতা বুঝন না হজানে? এক্কান তরিকা কি হঅ চাই। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসে পাকর মধ্যে ফরমাইয়ে, "সিল মান কাতাআকা।" তোঁয়ারা দুয়া মানুষ, একজনে তোঁয়ার লইয়েরে সম্পর্ক হাডি ফেলাইয়ে, এগানাউতি হাডি ফেলাইয়ে, বন্ধুত্ব ভাঁই ফেলাইয়ে, একজনে কি গরি ফেলাইয়ে? ন মাতে। হয়, তুঁই তার লই বন্ধুত্ব আব্বার জুড়াই দঅ। যে ভাঁই ফেলাইয়ে তার লই জুড়াই দঅ তুঁই। তুঁই তো হনো ভাইঙ্গো দে ন। তে না ভাঁই ফেলাইয়ে দে। ন মাতো কা? তো তুঁই আব্বার তার লই বন্ধুত্ব কি গরো? জুড়াই দঅ। সিল মান কাতাআকা। তোঁয়ার লই কতে তাল্লুক গইজ্জে দে, বন্ধুত্ব ভাঁই ফেলাইয়ে দে, সেলা রাহামি ভাঁই ফেলাইয়ে দে, তার লই তুঁই বন্ধুত্ব জুড়াই দঅ। ওয়াফু আম্মান জলামাকা। যিবা তোঁয়ারে জুলুম গইজ্যে, তার জুলুম তুঁই মাফ গরি দঅ। জুলুম কি গরি দঅ? وأحسن من أساء إليك। যিবা তোঁয়ারে বুরাই গইজ্যে, তুঁই ইবার এক্কান ভালাই গরো, বুরাইর বদলার মাঝে। ইন অইলদে নবীর তরিকা। উল্টা উল্টা গেজা। ইবা তার লই ভাঁই ফেলের, আঁই তার লই জুড়াই দিয়ুম। ইবা আঁরে জুলুম গইজ্যে, আঁই মাফ গরি দিয়ুম। ইবা আঁরে বুরাই গইজ্যে, আঁই এহসানি গরিয়ুম। ইন অইলদে আল্লার নবীর হুকুম। ইমামুল আম্বিয়া জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কেনগরি গইজ্যে চাইয়া। হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনর অবস্থা অক্কল, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আখলাক হন্দিল্লা দি, আঁরার ভুতরে হিন্দিল্লা আছে নে নাকি নাই, চঅ চাই। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে তারিখর মইধ্যে মক্কা শরীফত্তু হিজরত গরি মদিনা শরীফ গিয়ে ওয়া, হতা বুঝন নে? মক্কা শরীফত্তু হিজরত গরি তে হেডে যে আস্তে আস্তে মুসলমানর সংখ্যা বাড়ি যারগই। এ মক্কা শরীফর মইধ্যে সফওয়ান ইবনে উমাইয়া বুলি উগ্গুয়া বেঈমান, বড় বেঈমান। সফওয়ান ইবনে উমাইয়া বড় বেঈমান। ইতে বেঈমান দে বেঈমান, ইতে হাতিয়ারর ব্যবসা গরে, হাতিয়ার কেরাইয়া দে, সেল তেল কেরাইয়া দে। ইহা তক কি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে বাজে হিতাত্তু এ সেল তেল হদুন কেরাইয়া লইল, দঅদামা কেরাইয়া লইল, মক্কা শরীফ ফতহ গরি হুনাইনর যুদ্ধত যাইবার সত। সাহাবায়ে কেরামর সংখ্যা যেত্তে বেশি অইয়ে, বেগ্গুন হাল আতিয়ার ছাড়া এনে যাই ফারের নে? ইতাত্তু হাল আতিয়ার হদুন কেরাইয়া লইল। এডে বাজারর মইধ্যে চেয়ার কেরাইয়া দে দে না? ন মাতোয়া। ছজন হদ্দা কেরাই, ইতে ইন্দিল্লা আতিয়ার কেরাই দিতো দে। লাম্বা লাম্বা সেল বানাই আইজ্যে, লাম্বা লাম্বা তলোয়ার বানাই আইজ্যে, বন্দুক বানাই আইজ্যে, ইন অক্কল কেরাইয়া দিবো দে মাইনষরে, এক মাসল্লা উগ্গুয়া টিঁয়ার দরে, এত টিঁয়ার দরে। নবী আলাইহিস সালাম নিজে তাত্তু কেরাইয়া লইয়েরে যুদ্ধত গিয়ে। এ সফওয়ান ইবনে উমাইয়া বড় হিতে ব্যবসায়ী, হাল আতিয়ার কেরাইয়া দে দিল্লা মানুষ, হিতে উগ্গুয়া মাইনষরে হঅদ্দে উমাইর ইবনে ওয়াহাব। হিতে গরিব মানুষ। ফুয়াইন সুয়াইন হইয়া লইয়া বেশি, লেসে ফিডে ভরাই ন ফারে হঅদ্দে বেচারা, এক অক্ত হাইলে এক অক্ত উয়াস থাআ ফরে। ইন্দিল্লা অবস্থাত ইতারে ডাহাই হঅদ্দে, ইয়া, তোর ছেলে সন্তান এগানা গুষ্টি, বাপ মইতে বউ ফুয়াইনতে যেদুন আছে, বিয়াগ্গুনরে আঁই সুন্দর গরি, আঁরগুনরে যেনগরি ফালির হেনগরি ফালিম বুলি তোরে উগ্গুয়া স্টাম্প দিয়ুম, ভালা গরি, তুই এক্কান হাম গরি ফারিবি নে? তোরে এক্কান আঁই তলোয়ার দিয়ুম, ইয়ান দারাই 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 আঁই জহরর মাঝে বুরাই দি, বিষত বুরাই দে তলোয়ার। এ তলোয়ারগান লই মদিনা শরীফ যাইয়েরে মুসলমানর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কতল গরি ফেলাই ফারিবি নে হঅ চাই। কতল গরি আইয়া গি ফেলে দে শুকুরিয়ার হতা, তল্লা ভালা। যদি তোরে মারি ফেলাইলে তোর বউ ফুয়াইন বেগ্গুন আঁই যেত হায়াত ভর, জিন্দেগি ভর আঁই ফালি যাইয়ুম বুলি উগ্গুয়া স্টাম্প দি। ইতে হঅদ্দে সঅ ইয়ার দুক্কা হাঁসত যারগই, ন মাতোয়া। যাইয়েরে দে আছে মইল্লেও মইল্লাম, ন মইল্লেও ন মইল্লাম, বউ ফুয়াইন এক্কুয়ারে নিশ্চিন্ত অই যাইবো গই। টাইমে টাইমে বইড়াত হাইবো। গিয়ে তলোয়ার ইয়ান লইয়েরে। হঅদ্দে কুম মারি ন ফাইল্লে এক্কানা গরি আঁসা হাইলে অইবো। এডে বিষ আছে দে, আঁসা হাইলে ইবে দয়ানর পাশে দূরে মরি যাইবো। হনো মতো গাত বাজাই দিবে, আঁসা হাইবা ফাইল্লে অইবো। গিয়ে। এ উমাইর ইবনে ওয়াহাব, হন্তু যাদ্দে? মক্কা শরীফত্তু মদিনা শরীফ যাদ্দে। ইতে যাদ্দে চোখর অবস্থা টবস্থা ইতার খারাপ ন অইবো? আল্লার নবীরে কতল গইত্তো যাদ্দে। সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম তারে দেইক্কে মত্তর অবস্থা খারাপ, ইতে হডিয়ার মানুষ, দল গাইড় বাক্কা ধরি ফেলাই। ধরিয়েরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত লই গিয়ে, হঅদ্দে ইয়া রাসূলুল্লাহ, ইতারে আঁরাত্তুন খারাপ মাইনষর মতো লাগের। ন মাতে। হুজুর আলাইহিস সালামে হঅদ্দে তারে ছাড়ি দঅ। অ কিয়ল্লা আইস্যস হঅ। হঅদ্দে ইন্দিল্লা ইন্দিল্লা সফওয়ান ইবনে উমাইয়ায়ে অনরে কতল গইত্তো দি ফেলাইয়ে দে, ইয়ান বলে বিষত বুরাইয়া তলোয়ার, কতল গরি ন ফাইল্লে এক্কানা আঁসা হাফান গরি অইলে অনরে দি ফেল্লি। আঁর বউ ফুয়াইন, আঁই বেশি অসহায় মানুষ, আঁই ফইসার লুভির মাঝে লালসি গরিয়েরে অনরে কতল গইত্তো আইস্যি দে, সুবহানাল্লাহ। হত বড় আশ্চর্য হতা চঅ। তাজ্জুব হতা। অয় নাকি? হুজুরে হঅদ্দে তোরে আঁই মাফ গরি দিলাম, আল্লার ওয়াস্তে যা গই ঘরত। হঅদ্দে বেঈমানর অবস্থাত, ইতে ইমান ন আনে। তুই আঁরে হাইট্টো আইলেও, মাইট্টো আইলেও, তুই বেঈমান অইলেও, তোরে আঁই তোর হসুরি মাফ গরি দিলাম, ঘরত যা গই যা। তুই ন যাইলে তোরে মারি ফেলাইবো ইতারা। আঁই কিচ্ছু ন গরিম, ঠিক আছে। সাহাবায়ে কেরাম হঅদ্দে তুই আঁরার নবীরে মাইত্তো আইস্যস, গুপ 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 দিলে ওটা আর গরম আছে, চাই থাইক্কুম না। ন মাতোয়া। সরাসরি যেন্তু আইস্যস সেন্তু যা গই। অবস্থা খারাপ। হসুরি মাফ গরি দিয়ে জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কেন হঅ? তইলে দুশমন অলে হসুরি গরিলে, নিজর ক্ষতি গরিলে, আল্লার নবীর তরিকা অলর ভুতরে দুশমনর হসুরি মাফ গরি দঅন। দুশমনর হসুরি কি গরি দঅন? এ মাফ গরি দিয়ে নে? ইবা ইমানদার নে নাকি বেইমান? নিজরে কি গইত্তে আইস্যে দে? কতল গইত্তে দে, হে তোর দুশমন। হিবার হুজুরি মাফ গরি দন্নান আল্লার নবীর তরিকা। হেতল্লা আল্লার আরেফে ফরমাদ্দে, وہ نبی یوم رحمت لقب پانے والا، مراد غریبوں خبر لانے والا، مصیبت میں غیروں کے کام آنے والا، وہ اپنے پرایا کا غم کھانے والا۔ হতা বুঝি ফাইজ্জো নে হজানি? ইবা মক্কা শরীফ আইগিয়ে গই। আইয়েরে সিবাই দি ফেরাইয়্যে। বুঝি ফাইজ্জো নে লা? 8 বছর বাদে চলদ্দে, 8 বছর ফুরাদ্দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবার মক্কা শরীফ ফতে গরি ফেলাইয়্যে। অয় নে? এলা মক্কা শরীফর মাঝে তে আল্লার নবীর হুকুমত অইয়্যে। এক আইতাত্তু চিন্তা ধইজ্জে, হদে ইয়া তো নবীর হুকুমত অইয়্যে, এডে মক্কার মাঝে আঁরারে কেনগরে হনো ইবারে হাইট্টো গেলাম দে তল্লা। এন ফরে দায়িত্ব লাগিল বলে জিদ্দার কিয়া? আব্বার হদ্দে আঁরে দে মাফ গরি দিয়ে। আঁর তো ঢাকা ফরাশুনা কা? আঁর হসুরি এনে মাফ গরি দিয়ে, বেইমান দিয়ে, আঁরে মাফ গরি দিয়ে না। ইতা আইজো ইমান ন আনে ইয়া। তো মক্কার মাঝে বেইমান তাইলে থাই ফারিবো না আর? ন মাতুয়া? তরাতরি আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই অনরে কতল গইত্তে গেলাম দে, অনর দুশমন ইবা, আগে আঁরে এক্কানা ইমানদার বানো, ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইতারে ইমান আইনতে হোয়া ফইজ্জে না আল্লার নবীত্তু? ন মাতুয়া? হেতল্লা কিতাবর মাঝে লেখেদ্দে, ইসলাম بزور شمشیر نہیں پھیلا। ইসলাম ধর্ম তলোয়ারর বলে ফইল্লে দে ন, আল্লার নবীর আখলাকর দ্বারা ফইল্লে দে ইয়া। ইতারে ইমান আইনতে দশ উদ্দা দিয়ান রসুন অজ্ঞান ইমান আনি ফেলে দে। নবীর আখলাক চাইয়েরে। আঁই উগ্গা এত বড় আসামি, কেনগরি আঁরে মাফ গরি দিল? হতা বুঝি ফাইজ্জো নে হজানি? এলা ফতে মক্কার বছর, ইতে দে এডে গিল দিয়ে, হসুরি দে আগে মাফ গরি দিয়ে। জেদি ফেডাইল সফওয়ান ইবনে উমাইয়া, হাতিয়ারর ব্যবসা গইত্তো দে ইতে। ধার গই। হদে আঁই এডে ন থাকি মক্কা শরীফ আর ইয়মন যাইয়ুম গই। ইয়মনর মধ্যে যার গই দে এডে। উমাইর ইবনে ওয়াহাবে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই তো ইমান আনিলাম, ঠিক আছে, অনে আঁর হসুরি আগে অইতে মাফ গরি দিয়ো। আঁরে ফাটাইল দে সফওয়ান ইবনে উমাইয়া, হাতিয়ারর ব্যবসা গরে দে ইতে, অনর ডরে ইয়মনর মাঝে ধার গই, অনে রাহমাতুল্লিল আলামিন অনে, ইতার হসুরিগুন অনে মাফ গরি দঅ না। জেদি ফেডাইল, হুজুর হদ্দে তারগুনও মাফ গরি দিলাম। সুবহানাল্লাহ। তার হসুরিও মাফ গরি দিলাম। ইয়া রাসূলুল্লাহ, মাফ গরি দিয়ো, ঠিক আছে। এহন যদি আঁই যাইয়েরে তারে হইলিয়া, ও সফওয়ান ইবনে উমাইয়া, তত্তু দান ফরিবো, তর হসুরি মাফ গরি দিয়াং হইলে, ইতে হইবো দে, ওডা এইল্লা হসুরিও মাইনষরে মাফ গরে নাকি? আইচ্ছা, মাফ গইজ্জো হদ্দে ঠিক আছে, দলিল কি হসে, ফরমান কি মাফ গইজ্জো দে ইয়ানর? উল্টা আঁরে সুয়াল ধরিবো, আঁই তারে যে মাফ গইজ্জো হইলে, হিতে আঁরে সুয়াল ধরিলে দলিল দেহাইবার এক্কান আঁরে ব্যবস্থা গরি দঅ না। হুজুরে মাথাত্তু ফরিও কুয়াই, ধর ইবা লই যাই। ইতে ফুসার গইল্লে আঁরে মাফ গরি দেনর দলিল কিয়ান হইলে, আঁর ফরি দেহাইয়ি তারে। যাইয়েরে লড়াই ধইজ্জই। এ সফওয়ান ইবনে উমাইয়া, তুই হডে যর গই? হদে এইল্লা এইল্লা, তত্তু যা ন ফরিবো। আঁই তর সম্বন্ধে হাজ গরি আইস্যি। নিজর মাফ নিজে চাইতে উদ্দা গিয়ে দে ন ইয়া। বাদ তো আর আরেকজনে এতওয়া। তর হসুরি আল্লার নবী মাফ গরি দি ফেলাইয়্যে। হেডা। আঁর হসুরি মাফ গরি দে। বিচার ন লার। কে নিজে যেন ফররে বুঝে দুয়া। ন মাতে নি, আঁই দে মাফ ন গইজ্জুম এইল্লা হসুরি অইলে। আঁই গরিয়ুম না। কেনে মাফ গরিবো না এইল্লা হসুরি? আইচ্ছা, মাফ গইল্লে দলিল কি? ও চাইয়া, তুই বিশ্বাস ন অইলে নবী আলাইহিস সালামে কইবা রে। ফরি দিয়ে দিয়া তুই বিশ্বাস যাইবল্লা। অয় নাকি? এদ্দুর তার ইয়মন ন যাইয়েরে ফিরি I direct নবী আলাইহিস সালামর দরবারে যাই হদ্দে, ইয়া রাসূলুল্লাহ, অনে আঁরে মাফ গরি দিয়ো বলে। রাসূলুল্লাহ ন ডাকের, আজি বেইমান দুয়া। অনে আঁরে মাফ গরি দিয়ো বলে, হদে আঁই মাফ গরি দিয়ো। হদে মাফ গরি দিলে দি ফারিবা দে আছা, আঁই ইমান আনি ফাইজ্জুম। হয়, ইয়া নবী আলাইহিস সালামর হুকুমত মক্কার মাঝে। এক্কু সোয়ার ইতারে মারি ফেলাই ন অইতো। সাবা সোয়ার মারা অইতো ইতারে, দে, এন অইতো ন অইতো। ইয়া হুকুমত হার অইয়্যে? নবী আলাইহিস সালামর। ইতে হদ্দে আঁরে ইমান আনিবল্লা 2 মাস সময় দিয়া ফরিবো। আল্লার নবী ফরমাদ্দে, ইমান আনিবল্লা 2 মাস ন, তরে 4 মাস সময় দিলাম, যা। হ মাস? এ সফওয়ান ইবনে উমাইয়া, আল্লার নবীর দরবারত্তু যাইয়েরে গইত্তে গইত্তে 2 মাস ন ফুরাতে হইল দিন, আব্বার আত্মা ঘুষি আইয়েরে ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ ফরিয়েরে ইমানদার অই গিয়ে গই, সুবহানাল্লাহ। কেন কেন আসামি অলর হসুরি মাফ গরি দিয়ে চাই। অবাজি, আল্লার নবীরে কতল গইত্তো দি ফেলাইয়ে দে, ডকুমেন্ট ফত্তর লই ধরাইও হাইয়ে, ইতে নিজে স্বীকার গইজ্জে। কেন হ? হে তোর দুশমন লাভ ফাইবা দিও। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কুসুরি মাফ গরি দন নান, আল্লার নবীর তরিকা। এহন আঁরার তরিকা লই, আল্লার নবীর তরিকা লই বাজি মাফ দি চাই। হ্যাঁ? কেন হ? আঁরার তরিকা লই, আল্লার নবীর তরিকা লই মাফ দি চাই। আঁরাত্তু দুশমন অওয়া ন ফরে, সুদ্দর এগানা, সুদ্দর অদদি মুসলমান, সুদ্দর চাচাতো ভাই, সুদ্দর ফাইজ্জা, সুদ্দর ইন্দিল্লা, হিতে ইতার দলর মাইদ্দে ন মিয়ার বুলি হে দুরত মারি ফেলার দে সুনাগান, অনে? ন মাতুয়া? কসুরি ন গরে, কিচ্ছু ন গরে উদ্দা, ইতারে গালালিও ন গরে, ইতারে ন মারিও, হনদিন ন দেখিও, তো তার দিবলা। কেন হ? তা আল্লার নবীর তরিকা আঁরার হাছে আছে নে? তা আঁরা কামিয়াব অই ফারিয়ুম নে? হ্যাঁ, এতল্লা হদ্দে আঁই নবীর তরিকারে যদি বাদ দিয়ো দে অইলে, ফালাইসা মিন্নি, তুই আঁই নবী মুহাম্মদর উম্মত উদ্দা ন অবি। হেতল্লা আল্লার নবীর তরিকা কেন কেন আছে দে আঁরাত্তু জানি জানি আমল গরা ফরিবো। আল্লাহ বিয়াগ্গুনরে বুঝিবল্লা তৌফিক দান গরক। হতা বুঝাই ফাইজ্জি নে গম গরি? ন মাতো কা? এক্কান। তা আল্লার নবী কসুরি কেনগরি মাফ গইজ্জে? রহমতুল্লিল আলমিন। আঁরা হন্দিলা গরি মাফ ন গরির। হেতল্লা হযরত আল্লামা ইকবাল রহমতুল্লাহ ফরমাদ্দে, خودکشی شیوه تمارا و غیور خوددار، خودکشی شیوه تمارا و غیور خوددار، تم اخوت سے گریزاں و اخوت پہ نثار، تم ہو گفتار سراپا و سراپا کردار، تم تراشتے ہو کلی کو و گلستاں بہ کنار۔ خودکشی شیوه تمارا۔ আল্লায়ে হদ্দে বলে, তোরা দে হাছা খারাপ। নিজরে নিজে মারি ফেলো। খুদকুশি মানে যার ফরান তে দন। আঁর ভাইয়রে মারি ফেলাই দিবা, আঁর ভাই ন নে, ইতারে মারিলে তো আঁর মাইজ্জে মানে, আঁই মাইজ্জে মানে ন নে। ইতে এদ্দিন মুসলমানর জঙ্গর মাঝে থাকিলে বেঈমানর মোকাবেলার মাঝে গইতে লাঠি ন অইবো? ন মাতোয়া? তো তুই ফুরাই ফেলা দি তারে। এতল্লা আল্লামা ইকবালে ফরমাদ্দে আল্লার ফক্কত্তুন, خودکشی شیوه تمارا و غیور خوددار। তোঁয়ারার হাজ চইলদে, যারে তে মারি ফেলন। কিন্তু হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন বেশি গায়রতওয়ালা আছিল, নিজরে নিজে ন মাইত্তো দে আছা, নিজর ভাইয়রে বাঁচাইবার চেষ্টা গইত্তো দে, সুবহানাল্লাহ। কেন হ? হিতারার তরিকা লই আঁরা বেশি দূরে নাকি এক্কা দূরে নাকি বেশি দূরে? এতল্লা হদ্দে خودکشی شیوه تمارا و غیور خوددار، تم اخوت سے گریزاں و اخوت پہ نثار۔ তোঁয়ারা ভাইবন্দি মিলি জুলি থাকনত্তুন দইন্না, হযরতে সাহাবায়ে অক্কল দাইল দিত্তু আইয়েরে ভাই ভাই মিলিয়েরে জমা অইতো অইন্না। বেশি উল্টা আঁরা লইয়েরে। تم ہو گفتار سراپا و سراپا کردار۔ হদ্দে আঁরার যেদুন নাকি আছি বেগ্গুন জুবানর ফণ্ডিতাই। আঁরা এগুন গালর উঅরে ফইরালি এবাদত। সাহাবায়ে কেরাম অক্কল ফণ্ডিতানি গইত্তো, আগুত্তু গাল ন মাইত্তো। ন মাতে, হিতারা হাম গরি দেহাইতো দে, সুবহানাল্লাহ। আঁরা এগুন বলে জুবানর দাসে ফণ্ডিতানি, হযরতে সাহাবায়ে কেরাম অক্কল হাম গরি দেহাইতো দে বলি তারা। হ্যাঁ? تم تراشتے ہو کلی کو و گلستاں بہ کنار۔ তোঁয়ারা আইজো ফইজ্জন্ত সম্বতর মহব্বত গরইন্না। হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন বাগান দেইক্কে নাকি মনত্তু লাভ ফাইয়ে, হাঁসাত্তু যাইবো দে চোখ কাড়িয়রে সম্বতর লালচ গরিয়া ন আছিল, সুবহানাল্লাহ। হেতল্লা تو کجا و سنت احمد کجا، با محمد کیسا ظن نسبت ترا۔ হডে নবীর তরিকা বাজি, হডে আঁই, হডে আব্দুল, হডে হালকুল। কেন লাগা অবস্থা? আঁরা আল্লার নবীর তরিকার উঅরে আছি ফাল্লাম নে? তা ন থাইলে আল্লাহ আঁরারে মহব্বত গরিবো নে? তা আল্লায় মহব্বত ন গরিলে দুশমন লাইত্তে বুঝিরি। আল্লার জাতে পাকে বুঝিবল্লা বিয়াগ্গুনরে তৌফিক দান গরক। আল্লার নবীর তরিকার ভিতরে এক বেদ আছে কিনা হঅ, দুশমনর কসুরি কি গরি দন? মাফ গরি দন। দুশমন ন ইয়া দুস্তর কসুরি তো মাফ ন গরের দে। সুদ্দর ভাইয়র কসুরি সুদ্দর ভাইয়ে মাফ ন গরের দে, অয় নে? কসুরি গইজ্জে দে ন, অস্সে গরিবো ফহরলা গরি আগত্তুন দি ফুরাই ফেলের দে। আল্লাহু আকবার। হযরতে জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাইয়া, যিবা হযরতে জাইনব রাদিয়াল্লাহু তাআলা আনহা, হুজুরত্তু মাইয়া হউয়া, এরে ডঁরগর নাম কি নাম? জাইনব। এ হযরতে জাইনব ইবা মক্কা শরীফ থাকিল গই, হুজুর মদিনা শরীফ গিয়ে দিয়া। জামাইর নাম আছিল দে আবুল আস। আবুল আসে হদ্দে হুজুরর ঝিয়রে, অনত্তু মদিনা শরীফ অনর বাফর এডে যাইতো মনে হইলে যাই ফারিবা। আঁর ফোঁয়াদি মক্কা থাইতো মনে হইলে ফারিবা, তোঁয়ার ইচ্ছা, কেন গো? হদ্দে আঁই যাইয়ুম বে বাজির এডে। যাইলো, আবুল আসে ভাই উগ্গা কেনানা আছিল, হিবারে হদ্দে যা, ইবারে এক্কা মক্কা শরীফ ফোঁছাই দিয়া গই। হতা বুঝন না জানে? হেন হইয়েরে ফোঁছাই দিবল্লা যেত্তর মাইদ্দে ঘুড়ার উঅরে, উডর উঅরে সোয়ার অইয়ে, যাইবল্লা মক্কা শরীফত্তু নিয়লের গই। এ জমানার মাইদ্দে মক্কা শরীফর নেতা কেতা আবু সুফিয়ান। হুজুর হউর অইয়ে, ফরত্তু ইমানদার অইয়ে। ফিছত্তু 8 হিজরির মাইদ্দে মক্কা শরীফ ফতহ অইয়ে দে ইমানদার অইয়ে দে। এর আগে বেইমান আছিল। মুহাম্মদর সেরফ উগ্গা কুরাইশি বংশ ইয়ে হই ফারে ফান দিনর দুইজন গরি নিয়লি যন। ইন্দে আঁরার গার মাইদ্দে রক্ত নাই ফান হতা। হ্যাঁ? ইবারে এন গরি যাইতে দিলে আঁরাল্লা বেগাইরতি অইবো। না, যাইতে ন দিয়ুম, অসি ফেল। এন হইয়েরে অর্ডার দিয়েরে আর হুবার ইবনে আসওয়াদ বুলিয়েরে উগ্গা দে, জাইনবর এগানা গুষ্টির ভিতরত্তু, চাতো ভাই, ফুতো ভাই, ইন্দিরা জেঠাতো ভাই, মউতো ভাইর ভিতরত্তু উগ্গা ভাই, এগানা গুষ্টি আইয়েরে, জেদ আছে কিনা হঅ, ঘুড়ার উঅরে সোয়ার অইয়ে ওয়া, ঘুড়ার ঠেং চাইয়েরে কুম মাইজ্জে দে এডে, দুঁরের দে এডে ওয়া, আতিক্কা থরক খাইয়েরে, হযরতে জাইনব রাদিয়াল্লাহু তাআলা আনহা ফিডরত্তু দুম গরি ফইজ্জে দে, এক্কো ফারার মাইদ্দে গর্ভিত আছিল, ফেডর মাঝে বাইচ্চা, অহন অহন খালাস অই গিয়ে গই, নাউজুবিল্লাহ। বাইচ্চা খালাস অইয়েরে কেন হষ্ট ফাইয়ে ফান লাগে। হে দুরর মাইদ্দে ইবারে যাইতো ন দে, ফেরত আইন্নে দেশর মাঝে গলাই ফেলাইয়ে। এলা আবু সুফিয়ানে হদ্দে আঁরা জিতবা যাই, যাইতো ন দি। আইদ্দে হালিয়া সুরহা ফথ আঁরা ন দেখে ফান গরি ইবারে যাইতে হঅ। হে আইদ্দে হালিয়া যাইবল্লা ইজাজত দিয়েরে আর। অদে তার ফরদিন কেন কেন গরিয়েরে হযরতে জাইনব রাদিয়াল্লাহু তাআলা আনহা যার। হুজুরে মক্কা শরীফ মাঝে বারাই নিবল্লা সাহাবা কেরাম হুদুন দি ফেলাইয়ে। যাইয়েরে বাদে ফইজ্জিল দে ফরাই, ইবার বেথা লইয়ারে, হষ্ট লইয়ারে হযরতে জাইনব রাদিয়াল্লাহু তাআলা আনহা দুনিয়াত্তু ইন্তেকাল অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এলা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে মক্কা শরীফ আইলো, যের ফরে যাইবার সত ঠেঙত্তু কুম মাইজ্জিল দে ওয়া হিতারে লব ফাইলে এক্কান ঠুঁডালিত ধরি আঁচার মারা ন ফরিবো? ন মাতোয়া? হুবার ইবনে আসওয়াদ ইতা আছে, ইতারে দাসে জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তার কসুরিয়ে মাফ গরি দিয়ে, সুবহানাল্লাহ। ইতে যাইয়েরে ইমানর কলমা ফরের, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আঁরা অইলে কেন গরিয়ুম? তুই নে? এন কইয়েরে? ন মাতোয়া? যেত্তর মাইদ্দে হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহু শহীদ গেল উহুদর যুদ্ধর মাইদ্দে। ন মাতো কা? হনে গইজ্জে দে? হযরতে ওয়াহাশি রাদিয়াল্লাহু তাআলা আনহু। ইবা ফিছত্তু মুসলমান অইয়ে। ওয়াহাশি জন্নতত, হযরত হামজা জন্নতত। কেন হঅ? হযরতে ওয়াহাশি রাদিয়াল্লাহু তাআলা আনহু হুজুর আলাইহিস সালামর আতর মাইদ্দে যাইয়েরে যেত্তে ইমান কবুল গইজ্জে, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কসুরি মাফ গরি দি। ও ওয়াহাশি, তুই আঁর চাচারে বেশি বেদরদির সাথে শহীদ গইজ্জস। তুই এক্কান সামনেত্তু ন বই, সামনেত্তু ন বই, ঢাকত্তু ফিছত্তু বই, তোরে দেইলে চাচার মনে ধরে। কসুরি কি গরি দিয়ে? আবু সুফিয়ানর বউ হিন্দা যিবা নাকি আছে, ফরত্তু মুসলমান অইয়ে দে, হিবাইয়ে হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহুরে সিনার উঅরে বইয়েরে সিনা ছিরি কইল্লা নিয়ালাই লইল দে, হিন্দা হদ্দে মাইয়াফুয়া ইবাইয়ে নিজর চাচার কইল্লা বাইর গইজ্জিল দে, চোক্কুন কুঁদি লই ফেলাইয়েরে গাঁথিয়েরে ফুলর ছড়া বানাইল দে, নাক্কুয়া হাডি লই ফেলাইল দে, জিব্বা হাডি লই ফেলাইল দে, হান হাডি লইয়েরে ইল্লে ফুলর ছড়া বানাইল দে, হিন্দা হদ্দে মাইয়াফুয়া ইবা, অদে আল্লার নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হেত্তর আসামির কসুরিয়ে মাফ গরি দিয়ে, সুবহানাল্লাহ। ও মুসলমানর যুবক ভাইয়াইন অল, আল্লার নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা কেন চা চাই? আল্লার নবী রাসূলুল্লাহ হনিক্কাত্তু এন্তেকাম লইয়ে নে, বদলা লইয়ে নে, হঅ চাই? হ্যাঁ? তইলে আঁরা দে বদলা ন, কসুরি ন গইত্তে দি আগে মাসঙ্গারর মানে সন্দর উঅরে যাইয়েরে, হে দেশে কিনা হয় তারে কেন কেন গরি রহমান লাগের। আল্লার জাতে পাকে আঁরা বিয়াগ্গুনরে বুঝিবল্লা তৌফিক দান গরুক, আল্লাহুম্মা আমিন। উম্মে জমিল হদ্দে উগ্গা মাইয়াফুয়া, মক্কা শরীফর মইধ্যে আল্লার নবীর দুশমন। নবী আলাইহিস সালাম যে রাস্তা বাই হাঁডিতো, রাস্তার মইধ্যে আনি আনি কেঁডা অক্কল দিয়োরে আল্লার নবী হাঁডি ন ফারে ফান গইত্তো দি দুখ ফাইবল্লা। মাইয়াফুয়াত্তু অসুখ অইয়ে, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফুসার গরে, অসুখ অনর হারনে আর কেঁডা দিতো যাই ন ফারের। হদ্দে ফঁথর মইধ্যে কেঁডা দিতো দে মানুষ ইবা হড়ি গিয়ো। ইয়ান তো দুই দিনতে কেঁডা তেঁডা দেহা কা ন যার। হতা বুঝি ফারন না হজানে? মাইনষে হদ্দে ইবাত্তু অসুখ অইয়ে দে। অমা, অসুখ অইয়ে দে? হ্যাঁ, হইয়েরে আর হযরত আবু বকর সিদ্দিক এদ্দে হযরত উমররে লই আর আল্লাহর নবী ইমামুল আম্বিয়া জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মে জামিল মাইয়াফোয়া দুশমন ইবারে চাইতো গিয়ে, সুবহানাল্লাহ। দরজা বাইজ্জে, তারা ঘরে যাই। তারা মা ঝি দুইজন আছে। মায়ে হদ্দে, এডে হন্নে গেছে চা চাই। দরজা খুলি চাদ্দে। ইয়া দুই বাতি বেহুঁশ অই গিয়ে। হদ্দে, আঁরারে কেঁডা দিতাম দোয়া, মুহাম্মদ ইবনে আব্দুল্লাহ, হিবার সঙ্গী অক্কলে আইস্যে, তোরে মারি ফেলাই দিছে দে। হদ্দে, অ ঝিয়া কেন গইজ্জো? আইস্যে যে তোর মাঝে অইলে মরা, নইলে মরা, আইতে হঅ না। দরজা দি খুলি দিয়স। আইয়েরে হদ্দে, আঁরারে কি হাজাইর আইজ্জা? হুজুর আলাইহিস সালাম ফরমাদ্দে, এন তো হদ্দিন দে, রাস্তার মাঝে কেঁডা তেরা ন দেখিরার, কেঁডা দইন্না ওয়া হড়ে গিয়ে ফুসার গইজ্জিরার, অসুখ অইয়ে বুলি ফুইন্নি, এতল্লা অনরে এক্কা চাইতো আইস্যি দে, সুবহানাল্লাহ। মাইয়াফোয়ায় হদ্দে, আঁই জিন্দেগি ভর অনর লই দুশমনি গরির। ইয়ান তো দুই দিন আঁই অনরে দুশমনি গরি ন ফারির, আর অন আব্বার আঁরে চাইতো আইস্যো দে নাকি? ঠিক আছে, তইলে আগে এক্কানা আঁরে অনর ধর্মত ফার গরাই ফেলো, ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এদ্দুরর মধ্যে ফরিয়রে ইমানদার অই গিয়ে গই, দাওয়াত দিয়া ফইজ্জে নে? হঅ না। এতল্লা আঁর এডে আয়, আঁর দলত ভর্তি অ, আঁর ফোঁয়াতি সাঁতি অ, দর দিয়া ন ফরিবো, তোর আখলাক যেত্তে ভালা অইবো, অনেকগানে জাম মারি মারি, অইনত ফিরিন জাম মারে ফান, বেগ্গুন তরিক্কা মানুষ ন যাইবো না? কেন হঅ? হেতল্লা আঁরাত্তুন আখলাক, নবীর আখলাক জোড়া ফরিবো ফইলা শুরুর মধ্যে। ফারিয়ুম না ইনশাআল্লাহ? আঁর আখলাক চাইলে মানুষ ফাগল অই যাইবোই। ও আকি ইবা নকি মানুষ? ইবা নকি ইন্দিল্লা হইয়রে, হিবার ঠেং চিবিবল্লা ফাগল অই যাইবোই, হিবার ফোঁয়াদি ডুলা ধরিবল্লা তৈয়ার অইবো, তোরে দর দিয়রে বলা জুরি কলমা ফরা ন ফরিবো। কেন হঅ? আল্লাহর জাতে পাকে বুঝিবল্লা বিয়াগ্গুনরে তৌফিক নসিব ফরমক। হেতল্লা আল্লাহর জাতে পাকে ফরমাদ্দে, আল্লাহরে ভালাবাসিতে মনে হদ্দে অইলে, আল্লাহরে মহব্বত গইত্তে মনে হদ্দে অইলে, নবীর এত্তেবা গরো, নবীর এত্তেবা গরদ্দে অইলে আল্লায়ে মহব্বত গরিবো, আল্লায়ে জীবনর গুনাহ বিয়াগ্গুন মাফ গরি দিবো। নবীর এত্তেবা গরি ফারিয়ুম নে? নবীর এত্তেবার ভিতরে এক্কান নবীর সুন্নত বেশি বড় সুন্নত নবীর, ইয়ান কি? আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হিজরত গরি মক্কা শরীফত্তু মদিনা শরীফ যনর ফরে শুধুমাত্র মসজিদর মধ্যে দোয়া গরি গরি, জিকির গরি গরি বই থাইক্কে নে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হেন গরি গরি বই থাইক্কে নাকি ফঁড়ে ফঁড়ে ময়দানত গিয়ে? ন মাতো ওয়া? এতল্লা আল্লাহর নবীর তরিকার ভিতরে বড় তরিকা অইলদে আল্লাহর নবীর ইল্লা মাঠত যাইয়েরে নিজে আমল গইজ্জে দে, ময়দানত যাইয়েরে আমল গরন নান নবীর তরিকা, শুধুমাত্র নমাজ দোয়া ফরি ফরি ফইরালি গরন নান নবীর তরিকা ইয়ান আছে ঠিক, মগর সব সময় ন, যে অক্তর হে হাম গরা ফরিবো, সুবহানাল্লাহ। কেন হঅ? তইলে ময়দানত যা নবীর তরিকা আছে নে? ন মাতো ওয়া? তইলে আঁরা যদি ময়দানর মধ্যে নবীয়ে গেইল দে ইয়ান নবীর তরিকা বুলি বুঝিয়রে ন যাইদ্দে অইলে, কেন হঅ? এন্দে আঁরা নিজর মকসদ ফুরা গরিবল্লা যাইদ্দে অইলে আবার হেত্তে সওয়াব ফাইয়ুম নে? হ্যাঁ, হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনর ভিতরে মাইয়াফোয়াইন ফইজ্জন্ত হন্দিল্লা বাহাদুর আছিল, গায়রতআলা আছিল চাচাই। হযরত খাওলা বিনতে আজওয়ার রাদিয়াল্লাহু তাআলা আনহা উগ্গুয়া মাইয়াফোয়া, খাওলা নাম, আজওয়ারর মাইয়া। হযরতে সাইফুল্লাহ খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু ফরে যুদ্ধত গিয়ে, যুদ্ধ গরের, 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 খুব বেশি যুদ্ধ গইজ্জে। হযরত খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহুরে দুশমনে ঘেরাও গইজ্জে দে এডে। ইবা যাইয়েরে মাইয়াফোয়ায়ে এন ভাবে যুদ্ধ গইত্তে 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 হযরত খালিদরে ছুড়াই লই আইস্যে দুশমনর ঠালত্তু। হযরত খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, তুই হন্না এক্কা হঅ চাই? ন মাতে। তুই হন্না হঅ চাই? ন মাতে। তুই হন্না হঅ চাই? ন মাতে। তিনবার ন মাতের আর, আঁরে ন চিনস লা? আঁই এই জমাতর জিম্মাদার আমির সাইফুল্লাহ খালিদ বিন ওয়ালিদ, তুই আঁর জিম্মাদার দাসি কিনা হঅ, জোয়াব কা ন দর? এন হইয়ে যেত্তে দর গরি হইয়ে ওয়া। এত্তর মাঝে ইবা হইয়ে দে আনা খাওলাতু বিনতু আজওয়ার, আঁই আজওয়ারর মাইয়া খাওলা। ইন্না লিল্লাহ। তুই উগ্গুয়া মাইয়াফোয়া কেনে এডে আইস্যস? তোরে দে আঁই আইতো ন হই, তুই কেনে এডে আইলি? এত্তর মাঝে হযরতে খাওলা বিনতে আজওয়ার রাদিয়াল্লাহু তাআলা আনহা জোয়াব দেদ্দে, হদ্দে আঁই আইস্যি দে নে, আঁর ভাই জরার ইবনে আজওয়াররে দুশমনে ধরি ফেলাইয়ে বুলি ঘরর মাঝে হবর ফুন্নি। তইলে আঁই ভাই দুশমনর হাতত ধরা খাই, আঁই বইন উগ্গুয়া জিয়াঁতা থাই লাভ কি? ন মাতো ওয়া? আঁর বইনরে বেইমানে ধইজ্জে, দুশমনে ধইজ্জে। আঁই বইন ঘরর মাঝে তাইয়েরে লাভ পান কি? এতল্লা নইলে আঁত্তু শহীদ অই যাওয়া ফরিবো, নইলে আঁই যুদ্ধ গরি আঁর ভাইয়রে দুশমনত্তু ছুড়াই লইতে আইস্যি দে, সুবহানাল্লাহ। ইন অইলদে হযরতে সাহাবায়ে কেরাম অলর গায়রত, আঁরার গায়রত হন্দিলা চঅ চাই। ও বাজি, এতল্লা হদ্দে, تم اخوت سے گریزاں، وہ اخوت پہ نثار۔ আঁরা ভাইয়ালিত্তু দূরে যাই গই, হযরতে সাহাবায়ে কেরাম অক্কল ভাইয়ালি জুড়া দিতো, সুবহানাল্লাহ। হ্যাঁ? অয় না নাকি নঅ? হেতল্লা আল্লাহর জাতে পাক আঁরা বেগ্গুনরে বুঝিবল্লা তৌফিক দান গরক। আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা অনুযায়ী আমল গরিবল্লা। যে হনো এক্কান হাম গরিয়ুম, ইয়ানর মাঝে এক নম্বর আল্লাহর হুকুম কি, ইয়ানর মাঝে নবীর তরিকা কি, জানা ফরিবো না? ন মাতো হা, নবীর তরিকা বাদ দিয়েরে আমল গরিলে নবীর উম্মত অইবো নে? নঅইবো। এতল্লা নবীর সুন্নত পালন গরিবার সমত নবী কিভাবে আমল গইজ্জে, নবী কেন কেন গরি আমল গইজ্জে, হেভাবে আমল গরা ফরিবো। আল্লাহর জাতে পাকে বুঝিবল্লা বেগ্গুনরে তৌফিক দান গরুক, আল্লাহুম্মা আমিন। হযরত আব্দুল্লাহ জুলবাজাদাইন রাদিয়াল্লাহু তাআলা আনহু উগ্গুয়া সাহাবী, মুহাব্বতর হতা অবস্থা বুঝো না বাজি এক্কান। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে মদিনা শরীফ গিয়ে, হযরত আব্দুল্লাহ হদ্দে উগ্গুয়া মানুষ, ইবা মদিনাত্তু ঘরবাড়ি দূরে। কেন কেন গরি যাই যাইয়েরে আল্লাহর নবীর হাতর মাঝে ইমান গ্রহণ গরের, ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইমান কবুল গরি ঘরত্তু হইনে রাঙ্গি দেওয়া, আব্বার গুফনে গুফনে ঘরত আইয়েরে স্বাভাবিক গম মাইনষর দর গরি থাইক্কে, ইমান আইন্যে দে হনকিয়ারে ন হঅ। এডে ঘরর মাঝে গল্প তল্প গরিবার সত, মদিনার মাঝে মক্কা শরীফত্তু নবী উগ্গুয়া আইস্যে বলে হিজরত গরি, এন বলে হেন বলে এনতেন হইলে বা, ইবা এডে তাইর মদত দিয়েরে দেশে খুব গুরুত্ব দি ফুনিয়ো, হিবারে গম হঅ। চাচা উগ্গুয়া হইতো উডা, তোরে দে আলাদা অবস্থা, এহন তুই কে ফারাই গেছ গই নে? এন মিক্কা মিক্কা লাগে। তো হারাইলে কেন গম অইলে, তোঁয়ারা গম হদ্দে না? গম অইলে কে জানা ফরিবো না? অয়, আঁই ফারাই গিয়ি গই। কেন ফারাই গিয়ি গই? আঁরা হনিক্কা ন যাইতে তুই আঁরার এজাজত ছাড়া? হঅর সুয়র সাফ গরি খুলি বেইজ্জত উলঙ্গা গরি আরো মাইত্তে মাইত্তে লোলাহান গরি গেঁডির দরি ঘরত্তু বাইর গরি দিয়ে, নাউজুবিল্লাহ। হযরত আব্দুল্লাহ জুলবাজাদাইন রাদিয়াল্লাহু আনহু উলঙ্গা গরি গরি বিয়স্সর গরি সুদ্দর চাচা ই ঘরত্তু মাইরধর গরি বাইর গরি দিয়েরে ঘরত্তু নিলি যাইবার সময় দি মায়ে বলে শাড়ি এক্কাদারে বেড়াইয়েরে এনগরি অক গরি বুঁদা গরি জলিলত্তু মেলা দিয়ে আরো, ও ফুত, ইয়ান এক্কা বেড়াইয়েরে সতর্কান গরি গইয়া। মা জননী। উলঙ্গা গরি হঅর হারি লঅনর হারনে মায়ে এক্কাদা হঅর মেলা দিয়ে সাদ্দর। হযরত আব্দুল্লাহ ইয়ানরে ফাডিয়েরে ফোয়াম্মাত্তু দিয়ান গরি, এক্কানরে লুঙ্গির জাগার মাঝে বেড়াইয়েরে ফিন্দে, আরেক্কান গার উঅত্তু বেড়াইয়ে সাদ্দর। হেতল্লা জুলবাজাদাইন মানি দুই সাদ্দর অলা। আব্দুল্লাহ দুই সাদ্দর অলা অইলদে ইয়ান তলদি। মদিনা শরীফ যাইয়েরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মাঝে ফোঁইছে গই। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দেখিয়েরে হাসের, হদ্দে ফরানলে আল্লাহ তোরে আনাইয়ে নাকি বুলি হই আরো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মাঝে হযরতে আসহাবে সুফফা হদ্দে যিন 30 জন, 70 জন ফইয্যন্ত মানুষ সব সময় হাজির থাইতো। ইতারার জামাতর মাঝে হযরত আব্দুল্লাহ জুলবাজাদাইন রাদিয়াল্লাহু তাআলা আনহু হাজির অইয়ে। হিবা বেশি আল্লাহর মহব্বত সম গরি ন ফারে ফান, আল্লাহর নবীর মহব্বত। হিবা এনগে গরি গরি মসজিদর এক কুনার মাঝে যাইয়েরে বলে মতো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এনগে ডট গরি ফরে। হযরত উমর হুনতো আইয়ের হজান হুইন্নি। এই, বেয়াদব। আল্লাহ ন ফাং নাকি? তোর ঠিক জাগা বলে রে। ন মাতো বা। হেনগরি হযরত উমরে মানা গরি দিয়ে নবী আলাইহিস সালাম হুইন্নি। ন মাতে। নবী আলাইহিস সালাম দে উমর, আব্দুল্লাহরে মানা ন গরিস। আব্দুল্লাহ ইয়ে ইচ্ছাকৃত ভাবে গরের দে ন, ইবা মজবুরর মাঝে আই যার গই দে, রাই ন ফারের দে আল্লাহর মহব্বতর মাঝে। সুবহানাল্লাহ। محبت میں مصیبت ہے، یہ قدرت کی حقیقت ہے۔ نہ مرتا ہوں نہ جیتا ہوں، عجیب حالت ہماری ہے۔ আল্লাহু আকবার। এ হযরত আব্দুল্লাহ জুলবাজাদাইন রাদিয়াল্লাহু তাআলা আনহু, ইবা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফোঁয়ারে একবার যুদ্ধর মাঝে যার, আইজো ন ফোঁছে গই, আধা ফথর মাঝে অসুখ অইয়ে, এন অসুখ অইয়ে, এন অসুখ অইয়ে, ইবার লবে জান গিয়ে গই। সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন খবর হইয়ে, ইয়া রাসূলুল্লাহ, অনর আব্দুল্লাহ দুনিয়াত্তু ফুরাই যাইবার হাঁসাই ঠাঁ মারের, সকরাতত আইছে। হুজুর আলাইহিস সালাম যাইয়েরে তরাতরি হল্লা উয়া নিজর রান মুবারকরে তুলি লইয়েরে, হযরত হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রানরে তুলি দেওয়ার সময় দে দুনিয়াত্তু ইমানর সহিত দুনিয়াত্তু শহীদ অইয়া, সুবহানাল্লাহ। হুজুর আস্তে গরি এরি, তরাতরি তোঁয়ারা গোসল টোসলর ব্যবস্থা গরন গই, হুজুরর নিজর ফিন্দা হঅর এক্কাদা, ইবারে কফন দিবল্লা বুলি ফিন্দে দে হঅর এক্কান ফাটাই দিয়ে, সুবহানাল্লাহ। গায়রর হঅর। এলা কবর গরিয়েরে দফন গরা ন ফরের নে? দফন গরাইবার সময় দে কবরর মইধ্যে হন্না লামে, যিবা মুর্দার বেশি খাস একানা, হিবা লামে দে না? এ হযরত আব্দুল্লাহ জুলবেজাদান রাদিয়াল্লাহু তাআলা আনহুরে দফন গরাইবার সত হুজুর নিজে বাজে কবরর মইধ্যে লামিয়রে, হদ্দে আঁরে এক্কা লব ফাই দে, আস্তে আস্তে দুখ ন ফাবান, আস্তে গরি লইয়রে কবরর মইধ্যে এরিয়রে ফরে হদ্দে হন্দিল্লা, ও আল্লাহ, এই আব্দুল্লাহ লই আঁই রাজি গি গই আল্লাহ, তুই এক্কা রাজি অই যা গই না, সুবহানাল্লাহ। আল্লাহ, আব্দুল্লাহ লই রাজি অইয়ি, তুই এক্কা রাজি অ না, আল্লাহরে হদ্দে। হযরত উমর রাদিয়াল্লাহু তাআলা ফরমাদ্দে, আইজ্জা আব্দুল্লাহ যেনগরিয়রে কবরত গিয়ে গই, আঁই উমর এক্কা হেনগরি যাই ফাইত্তাম। আল্লাহর নবীর হাতে আঁরে এক্কা কবরত দিতো, আল্লাহর নবী আঁর সম্বন্ধে এক্কা হইতো, আঁই উমর লই রাজি অইয়ি, ও আল্লাহ, তুই এক্কা রাজি অছ না, হেন হই যদি বশারত লইয়রে যাই ফাইত্তাম, এন কেন বালা কইল্লা, সুবহানাল্লাহ। এ হযরত আব্দুল্লাহ জুলবেজাদান রাদিয়াল্লাহু তাআলা আনহু কেন মহব্বত লইয়রে, নিজর উলঙ্গা গরিয়রে আল্লাহর নবীর এশক মহব্বত লইয়রে, আল্লাহর জাতে পাকর মহব্বত লইয়রে ঘরত্তুন নিলি গিয়ে দে, বাপ ন চা, মা ন চা, একানা গুষ্টি ন চা, ফিডা খাইয়রে উলঙ্গা অবস্থার মইধ্যে ঘরত্তুন নিলি যার গই দে, কেন হ, আজি আল্লাহর রাস্তার মইধ্যে যাই শহীদ অর, আঁরার আল্লাহর নবীর মহব্বত, আল্লাহর মহব্বত আঁরাত্তু হদ্দুর আছে চা যায়। আঁরার লইয়রে তারার হন্দিল্লা অবস্থা। হেতল্লা আল্লাহর জাতে পাকে আঁরা বিয়াগ্গুনরে হযরতে সাহাবায়ে কেরামর মতো ইমানদার বনিবল্লা বিয়াগ্গুনরে তৌফিক দান গরক। ফারিয়ুম নি ইনশাআল্লাহ? তে আল্লাহর আল্লামা ইকবাল রহমতুল্লাহ ফরমাদ্দে, تم ہو آپس میں غضبناک وہ آپس میں رحیم، تم ہو آپس میں غضبناک وہ آپس میں رحیم، تم خطا کار ہو خطا بین وہ خطا پوش کریم، چاہتے سب ہیں کہ ہوں اوج ثریا پہ مقیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ আল্লাহু আকবার। تم ہو آپس میں غضبناک۔ আল্লাহর ফক্ষত্তু হদ্দে, আল্লাহ হইদে ইনরে তর্জমা গরি ফুনাই দেদ্দে। তোঁয়ারা হদ্দে আপসর মাঝে এজন্য গুসা চালাচালি গরইন না। تم ہو آپس میں غضبناک وہ آپس میں رحیم۔ হযরতে সাহাবায়ে কেরাম আপসে একজন একজন রহম দিলওয়ালা, যিন কোরআন শরীফর মধ্যে আল্লাহ ফরমাইয়ে, والذين معه أشداء على الكفار رحماء بينهم۔ تم ہو آپس میں غضبناک وہ آپس میں رحیم۔ تم خطا کار ہو خطا بین وہ خطا پوش کریم۔ তোরা নিজে ভুল গরইন্না, গলতি গরইন্না, আর জনে গলতি গরে দে তুয়াই তুয়াই খুসারি খুসারি আর জনর কসুরি নিয়া লইন্না। মগর হযরতে সাহাবায়ে কেরাম অক্কল নিজেও কসুরি ন গরে, আরেক ভাই গইজ্জে দে ইয়ানরে গোফন গরি চাবাই লইন্না। সুবহানাল্লাহ। তারা আঁরার এক্কা বেশ কম নে বেশি বেশ কম? এতল্লা বাজি, এ সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনর তরিকা বাদ দি, আল্লাহর নবী ইমামুল আম্বিয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা বাদ দি, আঁর মনে হদ্দে এনগরি এবাদত গইল্লে আল্লাহর জাতে পাক আঁর লই রাজি মনে হঅ যায়, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাজি মনে হঅ যায়। এতল্লা আঁরাত্তু কেনগরি এবাদত গরা ফরিবো, আঁরা কেনগরি আল্লাহর গোলামি গইজ্জুম, এ হতা কোরআন শরীফ এবং হাদিস শরীফরে সামনে রাখি, কোরআন হাদিস ন বুঝিলে বুঝি দে ইনরে সামনে দিয়ারো হেনগরিয়রে আমল গরিবল্লা চেষ্টা গরা ফরিবো। কেন হঅ, আল্লাহর জাতে পাকে বেগ্গুনরে বুঝিবল্লা তৌফিক দান গরুক। আল্লাহুম্মা আমিন। ফারিম নি ইনশাআল্লাহ? হ্যাঁ, আল্লাহু রব্বুল আলামিনে কোরআনে করিমর আয়াত আর উগ্গোর মাঝে ফরমাদ্দে, يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم। আর উগ্গো ফইজ্জিলাম আয়াত, يا أيها الذين آمنوا ادخلوا في السلم كافة। আল্লাহ কোরআন শরীফ, তোঁয়ারা আল্লাহরে ভয় গরো, ডরো। يا أيها الذين آمنوا اتقوا الله, তোঁয়ারা আল্লাহর জাতে পাকরে ভয় গরি গরি চলো। আল্লাহর জাতে পাকরে ভয় গরি চলিলে কেন লাভর হতা হইয়ুম না, আর এসান নাকি এদ্দুর ফুরাই দিয়ুম? আবাজি অক্কল, ইয়া হদ্দুর অইয়ে? 10:30টা বাজি যার গই। আঁরার উলামায়ে কেরাম বুজুর্গ মাওলানা জুলফেকার সাব, দামাত বরকাতুহুমুল আলিয়া, বড় আলেম। ইবা আগে ইংরেজি ফইজ্জে, ইংরেজি বেশি গরি ফরিয়রে, বাপ মা ইংরেজি ফরাই দে, আরবি ফইত্তো ন দে। চুর গরিয়রে ইবা কেন কেন গরি আরবি ফরি বাইশ সাইত অইয়রে ইবা ফির সাব অই গিয়ে। বাপ মার হতা ছাড়া। বাপ মায়ে আরবি ফইল্লে দিয়ে নি বাদে ইংরেজি ফরাইয়ে দে। তে এহন ইংরেজিও জানে, ন মাতো বা, আরবি কোরআন হাদিসও জানে ভালা গরি। হেই কিতাবর মাঝে এক্কান ঘটনা লেখেদ্দে। আল্লাহর জাতে পাকর ডরর সম্বন্ধে ইয়াদ থাইবো নে? কিয়র সম্বন্ধে ঘটে না? ন মাতি। দ্বীনর উঅরে এস্তেকামত থাহনর জরিয়া। হয়তো তুঁই যদি দ্বীনর এস্তেকামত থাকিলে, অটল থাকিলে, নগদ নগদ এহন লাভ ন ফাইলেও ফরবর্তী তোঁয়াত্তু লাভ আইবো, আইবো, ইয়ান নিশ্চিত খামাখা। এ সম্বন্ধে লেখে দে। সয়া। মানুষ উগ্গা বলে কৃষক, মানে, কিস্তিল্লা উগ্গা মানুষ, খেত খলাত গরে দে মানুষ উরি। ইবা বাদাম খেতি, চনা খেতি, ফলানা খেতি, দশনা খেতি, ইন্তি বেশি খেত খলাত গরে। বেশি গরি মাল সামান এক্কুন লইয়েরে এক দেশত্তু আরেক দেশত বেচি থাকি দে, গিয়া মাঝে মিসরত্তু শামর মাঝে বেচি থাকি। মুলক শামত। শাম ইয়া বেইমানর দেশ। হতা বুঝন না হজানে। ইবা বেশি মাল নিয়ে দে ইন্তু বলে ফইলা অর্ধেক মাল ফাইকারি দি ফেলাই, বাইক্কা। হয়তো আঁরে 6 মাসর ভিতরে টিঁয়া দিবার লাইবো। তোঁয়ারা বেশি বেশি 6 মাসর ভিতরে আঁরে টিঁয়া দিবার লাইবো। আর অর্ধেক নিজে রাখি দোয়ান এক্কাদা কিনি লই, ইবা খুচরা বেচা শুরু দি আর অর্ধেকরে, বাঁরা আরি। ন মাতে, অর্ধেক মাল ফাইকারি দি বাইক্কা। আর অর্ধেক মাল ইবা খুচরা নগদ ফারে যেঙ্গুরি ফারে এঙ্গুরি নিজে বেচের দেরিয়া। বেচের, বেচের, বেচের। ইবা বেচে দে মালর ভিতরে গুঁড়াইয়া খা দে, চনাফুট গুঁড়াই ন খা? ইয়া তো চনাফুট আঁরা খাই দেরি। ন মাতে, গুঁড়াই কি হা? চনা টনা ইন হা দেরি। এ গুঁড়ার হাবার কিনিবল্লা উগ্গুয়া মাইয়াফুয়া আইস্যে দে বাজি, খ্রিস্টানর মাইয়াফুয়া, ও দে আছে কিনা হ, ইউরোপিয়ান। ইবা সুন্দর দে বলে নসারা মাইয়াফুয়া বেদিনী, বেইমান। ফুয়াতি ইবারে গিয়া গরিবল্লা ফুরি মাইয়াফুয়া উগ্গুয়া দি ফেরাই। দুজনেই। আইয়েরে গুঁড়ার লাগোদন ঘাস কিনি লই দিরে চনাফুট টনাফুট। এ কৃষক ইতে চাষি, নিজর চাষ গইজ্জা খেতির মাল, মাইনষে যনরে বেচে দে হেদন ন বেচি, মাইয়াফুয়া সুন্দর লুভে থাই ন ফারি, ইবারে অস্তা গরি দি। ন মাতে। মাইনষত্তু লদে হেদন ন ল দাম। মগর কিচ্ছু ন হ আইজো। হতা গম গরি বুঝি লইয়ো। গিয়ই মাইয়াফুয়া কিনি লইয়েরে। আরেকবার হদ্দিন বাদে আইস্যে। হেদিনও বেইচ্যে দাম বেশি হম লইয়ে। এ দুইবার নইয়া, মগর মাইয়াফুয়া বেশি সুন্দর। তৃতীয়বার যেত্তর মাইদ্যে বলে আরেকবার আইস্যে। এবারর মাইদ্যে টিঁয়া বেশি গরি হম গরি লইয়েরে বাদে ইতে আর হজম গরি ন ফারের মহব্বত, ইতার মহব্বতর হতা মাইয়াফুয়ারে জাহের গরি ফেলাইয়ে, সুবহানাল্লাহ। হদে আঁই মাইনষর দইল্লা দেশে কিনা হ তোত্তু ফইসা হরি ন লই দে, আঁই আদরে বরদাস্ত গরি ন ফারি, তোত্তু টিঁয়া ন লইতো মন, তো মাইনষে যেন অত্তা বুলি অল্প স্বল্প লই দি। হতা বুইজ্জো না হজানে? তে এহন কেন গইত্তাম? ও মারে, নসারার মাইয়াফুয়া ইবা হদ্দে, তুঁই যদি আঁরে ইন্দিল্লা মহব্বত গরিলে, আঁর লই ইন্দিল্লা দেশে কিনা হ তাল্লুকাত গরিলে, এক্কবারে তিনজন মরি যাইবি দি। হন্না হন্না, ফইলা শুরুর মাইদ্যে আঁরে মারি ফেলাইবো, আঁর জামাই। 2 নম্বর মাইদ্যে বুড়ি ইবারে মারি ফেলাইবো, তুই হড়ি গেলি, তোরে সৌদি ফাড়িলাম দে ফুঁয়াতি ফুঁয়াতি। 3 নম্বর তোঁয়ারেও মারি ফেলাইবো। তে তুঁই আঁর লই মহব্বত গরি দুনিয়াত থাই ন ফাইল্লে আর মহব্বত গরি লাভ পান কি? হতা বুঝন না হজানে? ইবা হদ্দে সাম্মিডা হাই কিয়র বাড়ি হাইলে? বউত ভালা। তোর লই মহব্বত গরি মরি যাইলে কেন লাইবো আঁত্তু? হতা বুঝন না হজানে? ইতে হদ্দে মারি ফেলাই ফেলুক। তো আঁই গরিম, গরিম, আঁই আর সইজ্য গরি ন, তোরে হই ফেলাইলাম দে। ঠিক আছে, আঁর লই যদি অত্তর অইতে মনে হইলে আঁরে 50 সোয়া সোনার আশরফি দিয়া ফরিবো। হওয়া? ধর, এহন দি ফেলাই। নগদ। আশরফি হদে স্বর্ণর টিঁয়া। 50 টিঁয়া দি যাগই। হাজিন্না আইদ্দে হাইল্লা অক, ফৌর উগ্গুয়া তারিখ দিয়ে, সাগরর হাঁসর মাইদ্যে এক্কান ঘর কারাইয়া লই, এ ঘর ইয়ানর মাইদ্যে ফলানা তারিখর মাইদ্যে হাজিন্না আইস। বরাবর আইস্যে দে মাইয়াফুয়া বুড়ি বুড়ি এন্নি হুঁয়াতে দে। হাজাই ফান গরি আইদ্দে গত্তুয়া। ইতারার বিছান ঠিক গইজ্জে ছাতর উঅরে। বুড়িরে রুমর ভিতরে জাগা দিয়ে, ইতারাল্লা বিছান ঠিক গইজ্জে দে হড়ে? ছাতর উঅরে। ছাতর উঅরে যেত্তর মাইদ্যে নেইট্টে গিয়ে, মাইয়াফুয়া ইবা লই দে সদর ইবা লই। ইবা এনগরি নেইট্টে দে রে, আসমানর তারা যেত্তর মাঝে দেইক্কে ওয়া। হ্যাঁ, আল্লাহ কোরআন শরীফর মধ্যে ফরমাদ্দে, "ولقد زينا السماء الدنيا بمصابيح وجعلناها رجوما للشياطين।" আসমানর মধ্যে তারা দিয়ে দিম বলে, আসমানর মধ্যে আল্লাহ ফুল হাইট্টে দি। সুন্দর লাইবেল্লা। আবার শয়তানল্লা তীর বানাইয়ে দি। কেন? এ আসমানর তারা ইন দেখিয়োরে, আতিক্কা গইবাত্তে আল্লার জাতে পাকর ভুঁই-অন্তরর মাঝে এন ঢুকা ঢুইক্কে দে। আল্লার জাতে পাকে আসমানত্তুন ডাইরেক্ট চাইরিয়ে দে ননে আঁরে বুলি হইয়ার। মাইয়াফোয়াল্লে সারা রাইত থাকি বাদিও, মাইয়াফোয়ার গান ন বাজিয়রে, হনো ধরনর অবৈধ হাজ ন গরি মাইয়াফোয়ারে সকালে দুঁরাই দিয়ে। সুবহানাল্লাহ। কেন ইমানর ডইল লাগে। মাইয়াফোয়া গুস্সা অই গিয়ে বুলি। আঁরে কিচ্ছু ব্যবহার ন গইল্লে তুঁই সুন্নাগান এনগরি আনিয়রে রাইক্কা ফরবাস গরাইলা। ন মাতে। আঁত্তু আল্লার ডর লাগে, যাবি তুই। আল্লাহ ডরাইয়ে নে? 50 টিঁয়া দিয়ে ফেলাইয়ে আগত্তু। 2 দিন বাদে ইবা দোয়ানর মাঝে আবার কিনতো আইস্যে উইনুয়া ঘোড়ার ঘাস। হেদিনও হদ্দে ইতে মনে মনে তার মনরে তে হদ্দে বলে, তার মনে তারে হদ্দে। হদ্দে ওরা তুই বায়েজিদ বুস্তামি অইদ্দে নে? তুই আব্দুল কাদের জিলানি অইদ্দে নে? তুই জুনাইদ বগদাদি অইদ্দে নে? তুই ফইরা লিখার আবার দে ওরা। যার তো মধ্যে জজবার মধ্যে জোয়ান কালে হাম গরি ন ফারাইয়রে। তোরে ফইরা লিয়ে কি ভাইয়ে? ন মাতো ওয়া। ইয়া গরি ফেলাতি। ইয়ার বাদে তোবা গইত্তে আল্লাহ কসুরি মাফ গরি ন দিলে আইবো না? ইন কি হাম গইত্তে ওরা? হ্যাঁ, তেন মনে হইতে হইতে মনে আব্বার ফিরে গেলে। বলে, উবারে হদ্দে বলে, হদ্দে ওদিন তো হাম বেতালি আব্বার আফুরি হতো। হদ্দে এবার আম্মা দিলে 100 টিঁয়া। ইন কিয়র টিঁয়া? স্বর্ণর টিঁয়া। ওদে 100 দিলে 100 ধর, ল বালা। 100 টিঁয়া দি ফেলাইয়ে। ইবা ঘরত যাইয়েরে ফইলা 50 টিঁয়া লই উগ্গা হইল্লা বানাইয়েরে 50 টিঁয়া হইল্লা। ইবা গিরা মারি আইজ্জে ঘরত। ইয়া 100 টিঁয়া লই ইনে ঘরর মাঝে গিরা মারি হইল্লা উড়ি আইজ্জে, ইয়া উগ্গা হইল্লা, ইয়া হইল্লা দুয়াইয়ে। অদে অদে উগ্গা রুয়ানর মাঝে টাইম মজিন হাজির অইয়ে। ছাতর উরে বিছান দিয়ে, এই সদর ইবা যেত্তে ছাতর উরে আরাম গইত্তো গিয়ে ওয়া, এত্তর মাঝে হদ্দে আল্লার জাতে পাকে আরশ মাল্লাত্তু চাইরে ফান ফান লার, মাইয়াফোয়ার গাত বাজিতে ডর ডর লার, হদ্দে সারা রাইত কাডি বাদে মাইয়াফোয়াল্লে অবৈধ ন গরি ছাড়ি দিয়ে, সুবহানাল্লাহ। আঁই আর দনে ফারিয়ুম ফান লার নে? ফিছার কথা ফিছে আছে জানিবো গই। সহজে আল্লাহ, এন কয়। আঁই কি জুনাইদ বগদাদি দে, আঁত্তু এন গরিবো গুনাত্তু বাঁচা ফরেদ্দে। হ্যাঁ? ন মাতো ওয়া, হ্যাঁ, আব্দুল কাদের জিলানি দে নাকি? এন হইবো নিজরে নিজে। গিয়ই। অবাজি কেনগরি বরদাস্ত গইজ্জে ফান ফান লাগের, আল্লারে কেনগরি ডরাইয়ে ফান লার। আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু শাহিদি, আল্লাহু মাই। হদ্দিন বাদে আব্বার কিনতো আইস্যে। উইনো। এদিন হদ্দে ইন্দা হাম দি বেশি বেতাল অইয়ে। আঁই ভুল গইজ্জি। হদ্দে আব্বার আ ফরিবো, হদ্দে আইজ্জা অইলে 500 দিনার। হ দিনার বলে? ধর। 500 দিনার দি ফেলাইয়ে। ইবা ঘরত যাই হইল্লা উগ্গা আর উগ্গা বানাইয়েরে 500 দিনার ভরি রাইক্যে। অদে অদে টাইম মজিন হাজির অইবার আগত্তু এডে কেন অইয়ে দে মামলা, ই দেশ ইয়ান লই দে উয়ান লইয়েরে এক্কান সমঝোতা সুলা আছিল দে ওয়া। আজা গরনর সুলা ইয়ান বলে টাইম ফুরাই গিয়ে গই। সরকারত্তু এলান গরি দিয়ে দে, বিদেশিতা মানুষ তাইলে সাত্তার ভুতরে যার দেশত তে যো গই আর সাত্তার ফরে লব ফাইলে মামলা অইবো। বাইক্কা টিঁয়া ফইসা তাইলে তুলি তালি লইয়েরে যারগুন তে কুইত্তাই তাইলে যার দেশত তে চলি যো গই। এডে বিদেশিতা মানুষ তাই ন ফারিবা। এলা ইবা আর এডে শামর মাঝে তাই ফারের নে? ন মাতো ওয়া। ইবা সমস্যাল্লা বাক্কা দিল দে ওয়া, মালর দক। ইন টিঁয়া ফইসা সাফ গরি তুলি তালি লই, নিজে ইনতি লই বাদে নিজর বেশি মহঙ্গা বেচি ফাইজ্জে, অ দেশত্তু আনিয়েরে খুব বেশি নফা অইয়ে বলে, দেশত গিয়ে গই। মাইয়াফোয়াল্লে 500 টিঁয়া দিল দিন হামে দূরত থাই গিয়ে। ন মাতে, হে দেশত্তু যাগই ফইজ্জে। যাইয়েরে বাদে, লাম্বা অই যার গই নে হতা? হতদিন বাদে এ দেশ লই অ দেশ লই যুদ্ধ অইয়ে। কি অইয়ে? যুদ্ধ অইয়ে দে রে, ইতারা জিত্তে, মুসলমান জিত্তে। দেশ ইয়ান হইট্টে, যে দেশত মাল বেচিতো গেইল, হে দেশত যেত্তে হরি গিয়ে গই, হেডিয়ার মরদ ফুয়াইন অক্কল গোলাম বানাই ফেলাইয়ে, মাইয়া ফুয়াইন অক্কল বাঁদি বানাই ফেলাইয়ে। ন বুঝো? ধরি ধরিয়রে এ দেশত লই আইস্যে দে ওয়া। হেন গইজ্জে দে রে, এ মানুষ ইবায় বলে উগ্গা বাঁদি লই, সদর ইবায়। বাঁদি লই দে বেশি সুন্দর বাঁদি। হিবা বলে বাদশা মলেক নাসির আর নাসির উদ্দিন বাদশা বলিবা। মলেক নাসির হিবার উগ্গা মানে বডিগার্ডর দইল্লা মানুষ উরিয়া। হিবায় ইতার বাঁদি উয়া দেইক্যে দেখি, হঅ তোর বাঁদি উয়া আঁর বাদশাল্লা দি ফেলাইছ না, বেশি সুন্দর লার আঁত্তু। আঁর বাদশা এগ্গুয়া এন্দিলা সুন্দর বাঁদি তোর দে বেশি দেরি অর। হঅদে ইবা 100 টিঁয়া আরাং আছে আঁত্তু। হঅদে আঁই টিঁয়া 90 আছে নে? 90 টিঁয়া দিনারি, স্বর্ণর টিঁয়ারি, 90 টিঁয়া হিন দে তইলে আর 10 টিঁয়া বাকি থাইবো, আব্বার দিয়া ফরিবো। ঠিক আছে, 90 টিঁয়া নগদ দি, স্বর্ণর আশরফি 90বার নগদ দি, বাদশাল্লা যেত্তে মাইয়াফুয়া ইবা কিনি লই গিয়ে। বাদশায় চাই বাদে বেশি খুশি অইয়েরে বাদে হদ্দে, ইবা হনে দিলে তোরে? হদ্দে ইবা 90 টিয়া দিল, আরো 10 টিয়া বাকি আছে। আঁরে হনে ন চিনে, তোঁয়ার মানুষ বুলি হইয়েরে আঁরে ব্যাখ্যা দিয়ে দে। ঠিক আছে, মানুষ ইবারে ওই বাঁদি অক্কল ধরি আইন্নে দে ওয়া, বাঁদির ঘর আছে দে, বাঁদি বাঁদি রাইক্কে দে বন গরিয়েরে, হেডে ঠালর মাঝে লই যাই, এই 10 টিয়া বাকি আছে দে ইয়ানত তাইরে সুন্দর গরি বাঁশি উগ্গা বাঁদি লইতে হঅ গই। অ বাজি, বাঁদি বাঁশি দিগি দে সাদ্দু উইবা। হন্না? 500 টিয়া দি দিল দে হাম ন গরি আই গিয়ে দে। হিবায়ও বাঁদি অইছে, ধরা হাইয়েরে বন্দর মাঝে আছে। হতা বুঝন না হজানে? এ মানুষ ইবা এলা হিবাইয়ে ইবাত্তু একজনে ফুছার গরেদ্দে। কৃষক ইবাত্তু, ইবা হালা মানুষ বুলি বেশি রং দং হালা। ফুয়াইন হদুন ইদুর আবার দিন আসমানত তারা দে সুন্দর সুন্দর। একজনে ফুছার গরেদ্দে বলে, হঅ তুই তো হালা, তোর ফুয়াইন কেন সুন্দর? হঅ তোর ন নে? ভুতরে ভুতরে হঅ না কেন গইজ্জে নে? ন মাতে। হদ্দে আঁর ফুয়াইন কেন সুন্দর ইন হইতাম নিয়া। এ কিচ্ছা ইবা হইয়ে দে, ফুয়াইন কেন সুন্দর ইন গুরানি এ কিচ্ছা আইলো দিয়া। আঁই হালা অই বাদে কেলা ফুয়াইন সুন্দর? বাঁদি ইবা ঠালত্তু 10 টিয়াত্তে বাঁশাই দিয়ে দে ওয়া, ইবা আইন্নে। উবা, তাত্তু সুন্দর লাগ্গিল দে ইবা লত্তাই। এলা হদ্দে দে ইবা তো বেদিনি ন ছাড়া। ইবা হদ্দে অনলে আঁইলে আগলদি সম্পর্ক, অনলে আঁইলে খুব বেশি তাল্লুক। ইবা হদ্দে তুই বেঈমান, আঁই ইমানদার। বেঈমান ইমানদার লই সম্পর্ক ন অরে, তইলে ঠিক আছে, আঁরে ইমানদার বানাই ফেল। ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মাইয়াফুয়া যেত্তে ইমান কবুল গরি ফেলাইয়ে, কাজির এডে লই যাইয়েরে, অয় নে তুই ইমান আইন্নে দে, তইলে তুই লই রাজি নে গই, ইবারে নেকা গরাই দিয়ে। তে নেকা গরাই দিয়েরে ফুয়াইন যিন অইয়ে, মাইয়াফুয়া সুন্দর দে ওয়া, হেতাল্লা বেগ্গুন দেশে ফুয়াইন হন্দিলা হন্দিলা অইয়ে দে, সুন্দর সুন্দর অইয়ে দে, আঁর বউ সুন্দর দে হেতাল্লা। হতা বুঝি ফাইজ্জি না হজানে? এডে মামলা ইবাতে বই তারা গিরস্তি গরের। আবার যুদ্ধ গরিয়েরে দেশ ইয়ানর মাঝে জিতিলিও, ইতারা হড়িলিও, আবার তারা তারা অদে অদে দেশ ইয়ান লইয়েরে অদে অদে তারা নিজর দেশত থাইবল্লা, তারার টেক্স মেক্স যিন দিয়া ফরিবো দে কেনগরি তারা থাইবল্লা। এডে হদ্দে আঁরার দেশত্তু যে মাইয়াফুয়াইন ধরি লই গিয়ে গই, অদে অদে দি ফেলা ফরিবো, তোঁয়ারারগুন তোঁয়ারারে ফিরাই দিয়ুম, আঁরারগুন আঁরারে ফিরাই দঅ। যেমন গজওয়ায়ে বদরর মাঝে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 70 জন বেঈমান ধরি লই গেল গই দে, ইনারে আব্বার ছাড়ি দিয়ে নে? ন মাতুয়া। বেগ্গুন এরি ফেলাই কিছু কিছু মাল ধরে। ইতারারেও হয়তো না বাঁদি টাঁদি বেগ্গুন ছাড়ি দিবল্লা হতাবার্তার মাধ্যমে ফয়সালা, এন্তুও ন মাইন্দা, এন্তুও ন মাইন্দা। ওই দুনি দেশর ন মাইন্দা লইয়েরে, হয়তো মানুষ বদলা বদলি গরি ফেলাইবল্লা মানুষ, হতা বুঝন না হজানে। ইয়ান যেত্তে ফয়সালা অইয়ে, ইতে হদ্দে ইয়া কেন অইবো, তো তুই তো তোর দেশত যা ফরিবো, দেশর আইন হিসাবে, হয়তো না আঁই ন যাইয়ুম, ন যাই ফারিবি নাকি? হদ্দে হন আইন বাইন্দা দি দিবা হন না। ও যিবা নাকি সফির আইস্যে, ওই বেলা যা হদ্দে, আঁই হে দেশর মাইয়াফুয়া অইলেও, এ দেশত আঁরে আইন্নে, আঁই ইমানর কলমা ফরি মুসলমান অই গিয়ি গই, আঁই আঁর নিজর দেশত আর ন যাইয়ুম। ন বুঝো? তে ইতে হদ্দে বলে তুই ন যাবি? ন যাইয়ুম। ন যাইলে তোর এক্কান হবর আছে। কি? অদে আইবার সময় দে তোর মায়ে আঁরে এক্কান হতা হইয়ে দে। আঁর মাইয়া উগ্গা ফলানা ধরা হাইয়ে দেশত লই গিয়ে গই। হিবার হদুন ফিন্দনর হঅর থাই গিয়ে গই। হিবা যদি আইলে ভালা, ন আইলে ইবার হঅরগুন এক্কেবারে দি আইস্যো। হঅর হন্নুন, ও ঘাস কিনিবার সময় দি ফিন্দি যাইতো দে রেশমর হঅর, ইন। সুন্দর গরি ডরিক্কা গরি যাইতো দে। হ্যাঁ, মাইয়াফুয়ারে যেত্তে মাঝে হঅর ইন গছাই দিয়ে, সাদ্দে হঅর ইন লই ঘরত গিয়ে আর, হঅরর ভুতর সাদ্দে 50 টিক্কা থইলা, 100 টিক্কা থইলা, 500 টিক্কা থইলা, অদে অদে স্বর্ণর আশরফি, ইতে মাইয়াফুয়ারে দিল দে ওয়া, আল্লাহর জাতে পাকরে ডরাইয়রে গুনাহ হাম ন গরে দে, এতক্কাল বাদে ঘুরাইয়রে আল্লাহর জাতে পাকে অদে অদে, এই 650 দিনার আল্লাহর জাতে পাকে অদে অদে ঠাটিয়া তার ঘরর মধ্যে ফেরত পৌঁছাই দিয়ে, সুবহানাল্লাহ। ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب। হতা বুঝি ফাইজ্জি নে? ন মাতো কা? আল্লাহরে যদি ডরাইলে, ইতে হতদিন ফাইবার হনো আশা ভরসা আছিল নে? ন মাতুয়া, হন্তু হড়ে দেশ উদ্দা ভাঙি গিয়ে গই, লড়াই এরে হন গরি গিয়ে গই। এনগরি বাদে আল্লাহর জাতে পাকে হঅ দে, তুই আঁই রব্বুল আলামিনরে ভয় গরিয়রে যেত্তর মাঝে আঁর আল্লাহর খাতেরে গরিব আর মুখ অই বাদে যেত্তে তোরে তুই যেত্তে হেফাজত গইজ্জস, আল্লাহর জাতে পাকরে ডরাইয়স, আল্লাহ হঅ দে তোরে আঁই গায়েবত্তু রিজিকর ব্যবস্থা গরি দিয়ুম নে বা আঁই এরি। আল্লাহ ইবা ইয়া আছে নে? ন মাতে? তা আঁই যদি এহন মাইদো আল্লাহর জাতে পাকরে ভয় গরি গরি যদি আঁই চলি দে অইলে, আল্লাহর জাতে পাকে আঁরেও গায়েবি রিজিকর ব্যবস্থা গরি ফারিবো না কি ন ফারিবো? হঅ চাই। আল্লাহর জাতে পাকে আঁরা বেগ্গুনরে বুঝিয়রে আমল গরিবল্লা বুলি তৌফিক দান গরক। আঁরা এক্কানাত্তু বেশ কম অই ন তর বাজি। এনে দুনিয়ার দেশে কেনে হয় শেখায় শুরু। হযরতে সুলতান মাহমুদ গজনবী রহমতুল্লাহি আলাইহি। চাইয়ো, হন্দিল্লা অবস্থা। হইয়ুম না আরেক্কা গরি? ও আল্লাহ, সুলতান মাহমুদ গজনবীত্তু উগ্গা গোলাম আছিল দে আইয়াজ বুলিয়রে নাম। গোলামর নাম কি? আইয়াজ। ইতে গাঙর মানুষ। আইয়াজ ইতারে, ইতার মধ্যে হক্কান ঘটনা লেখের কিতাবর মাঝে। এক্কান ঘটনা লেখের দে ফইলা শুরুর মাঝে। বাদশায় আইয়াজরে মহব্বত গরে দে ইয়ান উজির নাজির কুতুয়াল অল ইতারা সই ন ফারে। ইতে হরিয়ার গাঁইয়া উগ্গা। শোন না, বাদশায় ইতারে এক্কান গরি আদর গরে, মহব্বত গরে। আমার তো ফুসার গরে, হয় তুঁই আর মানুষ ন দেখো, সুন্দর সুন্দর আঁরা দেশিত্তে আইছি। হন্ত্তু ফাড়িয়ে জঙ্গল লগ গরে আনিয়রে এডে আদর মহব্বত গরে, আঁরা শহরি মানুষ, কেন সুন্দর আকলে তরিকতে এলমে হুনরে, ইন্দিলা ইন্দিলা বারিক বারিক মানুষ আছি, হেইবারে আদর গরা ফরে। ন মাতো বা? ও, তইলে আঁই তোরে এদ্দিন জোয়াব দিয়ুম দে হনে যাইছে, তুই অনা চাই। আর দিন না মোক অইয়ে, মন্ত্রী উজির টুজির বেগ্গুন লই যাইছে কিনা, উগ্গা বৈঠক অইয়ে দে রে। ডঁর উগ্গা বলে হীরার ফাত্তরা দিয়ে বৈঠকত। ডঁর সে উগ্গা মাতুল দি হদে চাই ইবারে বাইজ্জা বাইজ্জা হনে ভাঁই ফেলাই ফারো। হীরার ফাত্তর ইবারে মাতুলে বাড়ি মারি কি গরন? মন্ত্রী বেগ্গুন একজন একজন, একজন লই হইলে। হদে বাজি, এত কুটি টিক্কা উগ্গা জিনিস। আঁই বাড়ি মারি ইবারে কেনে আঁই অত্যাচার গরিয়ুম? ইয়ান তো আকলে ন চা দে হাম। হদে বাদশা সাব, ইন কেনে ফারিবো? শুকরিয়া, আলহামদুলিল্লাহ, তুই বেশি চালাক মানুষ আনাইয়া। দামি জিনিসরে বরবাদ ন দস, তারিফ গইজ্জে। ন মাতো বা? ইতাত্তু লইয়রে মাতুল্লা আর একজনরে দিন দে, একজনও ন ভাঙে। বেগ্গুন দাসে বাজিগে, বেগ্গুনর তারিফ তরিফ গরি বাদে গোলামরে ডাকা দিক্কা আইছে, ইবা এক্কা হদে হাত তুলাই বাড়ি মারি ভাঁইয়রে দুম দুম দিয়ে গুলি মারি, সাফ গরি মিথ্যা গরি লাই। উইতারা হদে ইতে হত্তর বিয়াদব বা। বাদশারে এদুন টিয়া এক্কু আর বরবাদ দিল। বাদশা ফুসার গরে দে ইতারা উজির নাজির অলে, এলমদার মানুষ অল, আঁর মন্ত্রী অলে, আঁর দেশে কুয়া দেশে বাদশাহীর খাজানা ধ্বংস অই যাইবো বুলি, কুটি কুটি টিয়া ক্ষতি অইবো দে তল্লা, হনিকিয়া মাতুল লই বাড়ি ন মারি, আঁর দেশে হীরার ফাত্তর ইবারে হেফাজত গইজ্জে, অদে অদে রায় দিয়ে, তোরে ভাঁইতে হইলাম বুলি তুই ভাঁইলি কেনে হ চাই। হতা বুইজ্জো না হ জানে? এই আইয়াজ হদ্দে গোলাম ইবায় হদ্দে বাদশা সাব, এই হীরার ফাত্তর হদে ইবা অনর হুকুমর সাইক্কার মাঝে কিচ্ছু ন। ফাত্তর ইবা এগ্গুয়ানত 10টা বরবাদ যাই ফারে, কিন্তু অনে হুকুম গরে দে হুকুম ইয়ান বরবাদ যাই ন ফারে। সুবহানাল্লাহ। এ হাইয়ো আল্লাহর জাতে পাকর হুকুম নামাজ ফরন, আল্লাহর হুকুম নে? ন মাতো বা? হাইয়া আলাস সালাহ হই ডাকের দে আল্লাহর জাতে পাকর ফক্কত্তু। আল্লাহু আকবর হই ডাকের দে আল্লাহর জাতে পাকে। দিনর মাঝে ফাঁচবার আল্লাহর জাতে পাকর হুকুম ফুরা গরিবার আল্লাহ হুকুম ধরের। তুই আদানা আদানা হুদুন টিয়া ইনর হেফাজত গরিবার আল্লাহর হুকুম কেনে ভাঁই ফেলালি হ চাই। সুলতান মাহমুদ গজনবী রহমতুল্লাহর গোলামে কুটি কুটি টিয়া বরবাদ জারি যউক, বাদশার হুকুমত অদে ঠিক থা ফরিবো। আল্লাহর জাতে পাকর হুকুম ভাঁই ভাঁইয়রে দুনিয়া হামার দে মানুষ অল যারা আছি। আল্লাহর জাতে পাকে যদি হইলে, তুই দুনিয়ার খাতেরে আঁই আল্লাহর হুকুমরে কেনে ভাঁইঙ্গস হ চাই, কি জোয়াব ফান দিবি হ চাই? গোলামে সুলতান মাহমুদর হুকুমরে ন ভাঁঙে দে ননে। কেন হ? বাগানর মাঝে বলে গোলা উগ্গুয়া এরে হরলা গালত দি ন ফারে। কোঁয়াইর, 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 কোঁয়াইর গইজ্জে। মন্ত্রী তন্ত্রী বেগ্গুনরে একজনরে এক কোঁয়াইর, এক কোঁয়াইর, এক কোঁয়াইর দিবা, অসম্ভব হর। ইতারা গালত এক্কেনে বাজাইছে, বাজি। হনিকিয়ে ন হা। ইতে আইয়াজরে এক কোঁয়াইর দিয়ে ওয়া। ইতে বে মিডার দইল গরি বেশি আজ্জন্ত ফারা ন ফান গরি হার। ইতারাত্তু ফুসার গরে দে, তোঁয়ারা ন হর কেল্লা? ওরা হর বেশি হর ন ফারিবো। ইতারাত্তু ফুসার গরে দে, ইন্দিলা হর বুলি হর, ইতারা তোত্তু হর ন নাকি? হদে আঁত্তু হর। তো হর অইলে হর দে, হদে এক্কান হতা আছে। অনর হাতত্তু 100 বার, 200 বার, 1000 বার মিডা জিনিস খাই। আইজ্জা 1000 বার বাদে একবার এক্কান হর জিনিস যদি ফাই দে অইলে, ইয়ান যদি ন খাই দে অইলে, অনর বিয়াদবি ন অইবো নে? জুইতে ফাই দে অইলে মানন, এক্কানা হরইচ্ছা মিক্কা অইলে ন মানন, এন নাকি মুহাব্বত? অনর হাতর জিনিস হর অইলেও ভালা, মিডা অইলেও ভালা, আঁই 100 বার কুরবান দিবল্লা তৈয়ার আছি। এ হাইয়ো জুইতে মাইতে অইলে আল্লাহর হুকুম মানিবল্লা ন মাতে, হরইচ্ছা মিক্কা অইলে আল্লাহর হুকুম ন মানে, ইন নাকি মুসলমান? ইন ফাক্কা মুসলমান অইবো নে? সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহির গোলামে হর অইলেও মিডার মতো গরিয়রে হান দে নাকি ন হান? হ্যাঁ, হেতল্লা আল্লাহর জাতে পাকর হুকুম আঁরা চঅ না, আল্লাহ তাআলার ফক্কত্তু আরাম সময় বেশি নে বিয়ারাম সময় বেশি আঁরাত্তুন? আরামর সময় বেশি। কেন হ? দুঃখর সময় বেশি নাকি সুখর সময় বেশি? ন মাতো কা? হেতল্লা এক্কানা এক্কানা সময়ে সময়ে দুক্কর হালত দে বুলি আল্লাহ তাআলায়ে শুক্কর গুণর এক্কানা আঁরে করে ফরাই ফেলায়। হতা বুঝা ফাইজ্জে না জানে? আল্লাহর জাতে উগ্গা গোলাম অইয়রে, আঁরা তো হনো গোলাম ন, স্বাধীন। উগ্গা গোলাম অইয়রে কেনগরি মৌলার হতা মাইন্যে দে। এ হতা বুঝিয়রে আঁরা আল্লাহর জাত পাকর হুকুম বেগ্গুনরে ফুরা গরিবল্লা তৌফিক দান গরুক। আল্লাহুম্মা আমিন। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ফরমান দে হাদিস শরীফর মধ্যে, عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، تعس عبد الدينار وعبد الدرهم وعبد الخميصة। আল্লাহর হুকুম বাই ফেলাইদ্দে টিঁয়া ফুইসার গুলাম বনি দে, সদর অক্কল হঅর বেচাত থাকিগিয়ই, মুলা বিয়ারি মুলা বেচাত থাকিগিয়ই, হদুয়া ঘর আগা হদুন গোল গরি সারা দিন আল্লাহর হুকুম বাই বাই, হুকুয়া আমার আদা হুকুয়া ও, হদুয়া ঘর আগারে রাইয়ের, অনে নাকি ন? ফান বিয়ারি ফান বেচের, ফলনা বিয়ারি, দশনা বিয়ারি, মাছ বিয়ারি মাছ বেচের, মগর আল্লাহর হুকুম হদুন ভাঙের, ইনর হনো নিদা আছে না, হঅ যায়? ন মাতো কা? হিন্দিল্লা টিঁয়া ফুইসারে উদ্দেশ্য বানাইয়রে আল্লাহর হুকুম বাইনে বঙ্গই, যেন ইবা উগ্গা টিঁয়া চিনি দে বুলি হইয়রে, টিঁয়া দুনিয়ারে মকসদ বানাই দে মানুষ যিন নাকি আছে, হিতারার সম্বন্ধে আল্লাহর নবী কি ফরমার চাইয়া, تعس عبد الدينار وعبد الدرهم وعبد الخميصة। স্বর্ণর গোলাম বইন্যে দে মানুষ অল, রুফার গোলাম বইন্যে দে মানুষ অল, হঅর-চঅরর গোলাম বইন্যে দে মানুষ অল, দুনিয়ার মধ্যে ধ্বংস অউক, আল্লাহর নবী ফরমাদ্দে। تعس عبد الدينار وعبد الدرهم وعبد الخميصة। এন ভাবি গোলাম বইন্যে, এন ভাবি গোলাম বইন্যে, إن أعطي رضي وإن لم يعط سخط। ইতারে টিঁয়া ফুইসা দিয়া গেলে ইতে রাজি, টিঁয়া ন দিলে ইতে নারাজ। না মতোয়া, হিতে যাসি কিনা হঅ, ফাইলে খুশি, ন ফাইলে অশান্তি, আগে ফাইল দিন হরাই ফেলি। হতা বুঝন না হজানে? আরো ফরমাদ্দে আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, تعس عبد الدينار وعبد الدرهم وعبد الخميصة، إن أعطي رضي وإن لم يعط سخط، تعس وانتكس، وإذا شيك فلا انتكس। হিতে ধ্বংস অউক। হিতে হল্লামি অউক, মানে বেইজ্জত অউক জাগা জাগা। হনো জাগার মধ্যে মসজিদত বাইজ্জে দিলে কেঁডা ফুট্টি দিলে, ইতার কেঁডাউয়া হনিক্কা নিয়ালাই ন দউক, ইতে হলত বাইজ্জে দিলে তার হল্লা হনিক্কা সুরাই ন দউক, নবী বদদোয়া গরেদ্দে। দুনিয়ারে মকসদ বানা দে আখেরত ফিদ্দিয়রে, হে ধরনর মাইনষল্লা, ইয়া বাজি আঁরার অবস্থা কেন লাগে? দুনিয়ারে মকসদ বানাই আখেরতরে কেন ফরা ফরাই হন লাগে? আল্লাহু আকবার। ইল্লা মাশাআল্লাহ। হনে মিয়ালে কি এ হাদ্দ গম নাই নি? ন মাতোয়া। আল্লাহ বেগ্গুনরে সাহাবা কেরামর তরিকায় আমল গরিবল্লা তৌফিক নসিব ফরমউক। হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন, آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز۔ যুদ্ধর মাঠর মাঝে এন্দে লারে গরের গরের নমাজর টাইমে দুই ভাগ অই যায় দে, এই তোঁয়ারা দুশমন সই গরো, আঁরা আগে নমাজ ফরি। আঁরাত্তু নমাজ ফরি, আঁরা দুশমন সই গরি, তোঁয়ারা নমাজ ফইজ্জো। হেঙ্গুরি নমাজ ফইজ্জে তারা। অ বাজি, আঁরা জিয়াঁতা তাইতো ন ফরি নমাজ, মইল্লেও ন ফরি, জানাজার নমাজ ন ফরি, এনে চেট্টা গরি ন, ওয়া গরি গানাই ফেলাই। কেন হঅ, ইন অবস্থা হন্দিল্লা অইয়ে দে আঁরার? আল্লাহর জাতে পাকে বুঝিবল্লা বেগ্গুনরে তৌফিক দান গরুক। হতা বুঝি ফাইজ্জে না হজানে? নামাজ বেশি বড় আল্লাহর হুকুম। হ্যাঁ, ইনরে সব সময় প্রাধান্য দিবল্লা, সামনেত্তু রাখিবল্লা, আল্লাহ বিয়া لعبد آخذ بعنان فرسه في سبيل الله। খুশখবরি অউক মানষল্লা। যিবা আল্লাহর রাস্তাত নিয়লিবল্লা ঘোড়ার ফিডর উডিয়রে লেগাম ধরি এক হাতে সৌগ লইয়েরে আর এক হাতে লেগাম ধরি ঠেং দিয়ান দুইটা গত্তু দোলা দিবো মানে রেডি রইয়ে। যেতনর মাঝে আমিরর ফক্কত্তু ডাক ফরে, সই ডাক ফরিবার ফোঁয়ারে ফোঁয়ারে আল্লাহর রাস্তাত নিয়লিবার তৈয়ার থাকে দে মানুষ, ইনল্লা খুশখবরি অউক। طوبى لعبد آخذ بعنان فرسه في سبيل الله। ইবা মানুষ হাবিল অওয়া ফরিবো নে, মুহাদ্দিস অওয়া ফরিবো নে, ইবা আমির অওয়া ফরিবো নে, মাস্টার অওয়া ফরিবো নে। أشعث رأسه مغبرة قدماه। যিবা আল্লাহর রাস্তাত নিয়লিবল্লা রেডি হর মানুষ ইবা, চুল টুল চাইলে হোঁড়াইঙ্গা মোড়াইঙ্গা আঁচুরিবল্লা ফুনি উদ্দো নাই তাত্তু। মাথার মাঝে ঠেঙর চাইলে জুতা নাই দে, ঠেং ফুঁড়ে ফুঁড়ে চাইলে বেদে ধুলি ধুলি। أشعث رأسه مغبرة قدماه، إن كان في الساقة كان في الساقة। হিতারে তুই ডিঁয়া, এই জানোয়ার ডিঁয়াবি দে তুই, দিন ডিঁয়া, ইন ডিঁয়াবি দে, আঙ্গুলে ডিঁয়া ডিঁয়া ইতা, সর্দারি গরিবল্লা, মাতব্বরি গরিবল্লা, টিঁয়া হামাইবল্লা ন যা, আমিরে যিয়ান অর্ডার গরে ইয়ান মানি মানি তা, হ্যাঁ, إن كان في الساقة كان في الساقة। হেইল্লা হিতারে যে হামত দে, হ্যাঁ, وإن كان في الحراسة, যদি ফারাদারি দিলে, তার মাঝে ফারাদারি গরার মাঝে তা, এন নিরস মানুষ, এন নিরস মানুষ, ইতে বলে হনো বৈঠক সড়কর মাঝে যাইয়েরে, ইতা হনিক্কা আঁই এক্কা বই, আই ফইজ্জুম না, হেই, এন্তে গিয়ন না। ইতারে বৈঠকত বইবলে এজাজত ন দে, দূরর মানুষ। হনিক্কালা সুয়ারিশ গরে, তুই হেডে হেডে যাইস না, কেনে? এন কই হনিক্কালা সুয়ারিশ কবুল ন গরে দে। হিন্দিল্লা দুনিয়ার এতবারে নিরস মানুষ অইলেও, আল্লাহর দিন দুনিয়ার মধ্যে জিন্দা গরিবল্লা যদি তুই ইচ্ছা গরি, এরাদা গরি রইয়্যে অইলে, আল্লাহর নবী ফরমাদ্দে, তল্লা খুশখবরি অক, সুবহানাল্লাহ। এক মানি, তুবার এক মানি খুশখবরি অক। দুই নম্বরর মাঝে তুবার মানি, তুবা হদে জন্নতর মাঝে উগ্গা বলে গাছ আছে। জন্নতর মাঝে কি আছে? গাছ ইবার বলে গুজ্জা উঅর মিক্কা, ডেইলা বলে এন মিক্কা। জন্নতর হনো গুরফা ন থাইবো, হনো রুম ন থাইবো দে। তুবা গাছর ডেইলা রুম ইবার মাঝে ন ঢুকিবো দে। এই ডেইলার মাঝে ফত্তি ধরনর গুলা থাইবো, এডে শুধু আঙ্গুর ধরিবো দে ন, এডে মাত্র আপেল ধরিবো দে ন, এডে শুধু আম ধরিবো দে ন, গই-আম ধরিবো দে ন, লেচু ধরিবো দে ন। যাত্তু যিন যিন হাইতো মনে অয় বেগ্গুন হেডে ডেইলা ইবার মাঝে আছে। ফারি হা ন ফরিবো, ছিরি হা ন ফরিবো, এঁড়াই হা ন ফরিবো, হাডি হা ন ফরিবো। অনে এক্কানে মনে কইবার ফোঁয়ারে ফোঁয়ারে, এঁড়াইয়রে কুড়ি বাটি তর গালত গলিবো, সাব মারি গিলি ন ফারিবা? নাকি ইয়ানত্তু সাবাই দিয়া ফরিবো আর জনত্তু? ন মাতো বা? এইল্লা উগ্গা তুবা গাছ আছে, তুবা লিআবদিন ফি সাবি, এইন্দিল্লা তুবা গাছর মেওয়া, গুলা তুবা গাছর ফুরুট জন্নতর গুলা, মানুষ ইবাল্লা আল্লাহ জাত পাকে নসিব গরক, সুবহানাল্লাহ। হতা বুঝাই ফাইজ্জি নে? তেতল্লা দুনিয়ারে আঁরা মকসদ ন বানাইয়ুম, আল্লাহর নবীর সুন্নত এবং তরিকারে সামনেত্তু দিয়রে, নবীর তরিকা কেন কেন গরি আল্লাহর নবী চইল্যে দে, ইন এক্কা চাই চাইরে আমল গরিবল্লা চেষ্টা গরিম। ফারিম নি ইনশাআল্লাহ? তে নবীর তরিকা হডে আছে, কোরআন শরীফত আছে, হাদিস শরীফত আছে দে নে? ন মাতে। হডে হডে আছে? হাদিস শরীফত আছে, কোরআন শরীফত আছে, আরবি ভাষাত। তে হাদিস শরীফ, কোরআন শরীফ দে কোয়াল ফাড়া আঁই ফরি ন ফারি। তে যারা কোরআন হাদিস বুঝিয়রে নবীর তরিকা হন্নান হন্দিল্লা বুঝাই দিবো, হিতারারে মানা ফরিবো নে? হিতারার ওয়াসিতা লই না আঁরা কোরআন হাদিস লাভ পাই দে, কোরআন হাদিস হতা ফুনি ফারি দে। তে হিনর যদি আঁরা বেয়াদবি গরিলে, হিতারার লই যদি অশান্তি গরিলে, আল্লাহ নারাজ অইবো নে নাকি রাজি অইবো? আল্লাহর জাতে পাকে দুইয়ান জাগার মধ্যে যুদ্ধর ঘোষণা গইজ্জে। হন জাগা? দুইয়ান জাগার মধ্যে যুদ্ধর ঘোষণা। এক্কান অইলদে সুদখইর অলরে হদ্দে, সুদি লেনদেন বাদ দিবি নে নাকি ন দিবি হ? যদি সুদি লেনদেন বাদ ন দদ্দে অইলে হারাম দিয়ান জানি বাদিয়ো, তইলে ঠিক আছে, তুই লইয়রে আঁই আল্লাহ তোর লই যুদ্ধ গরিয়ুম। নাউজুবিল্লাহ মিন জালিক। সুদি লেনদেন হারাম দিয়ান হই ফারি বাদিয়ো সুদি লেনদেন যদি বাদ ন দিয়র, যদি সুদি লেনদেন গরাত থাকিলে আল্লাহ বলে হিতার লই যুদ্ধ গরিবো, নাউজুবিল্লাহ, ঘোষণা গইজ্জে কোরআন শরীফত। يا أيها الذين آمنوا اتقوا الله وذروا ما بقي من الربا إن كنتم مؤمنين فإن لم تفعلوا, সুদি লেনদেন বাদ দে যদি ন দদ্দে অইলে, فأذنوا بحرب من الله ورسوله, আল্লাহ আর রসুলর যুদ্ধ গরিবার ঘোষণা, তলে যা, তৈয়ার অ তইলে। ইবা কোরআন শরীফর আয়াত। আর উগ্গা হাদিসে কুদসি বুলি হঅ। হাদিসে কুদসি হদে মতন উদ্দা আল্লাহর আত্তু দি ফেরাইয়ে দে। হতা বুঝন নে? তইলে আল্লাহর নবীর হাঁছে হাদিসে কুদসি কইছে মাঝে হদ্দে, আল্লাহ ফরমাদ্দে, من عادى لي وليا فقد آذنته بالحرب। আঁর ওলির লই যে দুশমনি গইজ্জস, আঁর ওলির লই যে দুশমনি গইজ্জস, হিতার লই যুদ্ধ গরিম বুলি আঁই আল্লাহ ঘোষণা গরির, নাউজুবিল্লাহ। হতা বুঝাই ফাইজ্জি না জানে? হেতল্লা আঁরা বেশি বেশি চিন্তা গরিয়ুম, বেশি বেশি চিন্তা গরিয়ুম। উলামায়ে কেরাম অলর যেনে আঁরারে নিয়াজ ন গরে, উলামায়ে কেরাম অলে যেনে আঁর তরিকা শিখাই দিয়ে দে, হে মজিনায় চলি ফারি, ইয়ানর চেষ্টা গরিয়ুম। ফান্না ফরিবো উলামায়ে কেরাম অলে ফতোয়া দিয়ুম দে, ফান্না ন ফরে তারা হাডিবো না? ন মাতো বা। আল্লাহর জাত পাকে হে ধরনর হাজত্তু বাঁচি রাইবল্লা আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين.